สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกะระณิโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ต่อไปเจิญศรัทธาญาติโยมไหว้คุณหลวง เปื้อเป๋นมงคลตี้รับตี้อยู่ตี้อาศัยของเฮา ไล่เสนียดจังไรออกจากบ้านจากจอง ไล่เสนียดจังไรออกจากตนตั๋วของเฮา เป๋นมงคลกับศรัทธาญาติโยมทุกท่านทุกคนเน่อ สาธุ สาธุ อะหัง วันทามิ สิรสา อิติปิโส ภะคะวา เอกาวิสสติ ปิตา คุณัง ข้าขออาราธนาคุณพระปิตา 21 จุ่งมาอยู่ก้ำกว่า ทวาทัสสะ ปะตา คุณัง ข้าขออาราธนาคุณพระบรรดา 12 จุ่งมาอยู่ก้ำซ้าย เอกุณาติงสา ข้าขออาราธนาคุณพระโพธิ์ศพตัง 29 จุ่งมาอยู่ทั่วสารพางก๋ายแห่งข้าพเจ้าและต้านผู้ฟังจุผู้จุคน สัพพัญญสสะ พุทธคุณัง ข้าขออาราธนาคุณพระพุทธเจ้า 56 จุ่งมาเป๋นก๋ำแปงแก้วเจ็ดจั๊นแวดล้อมตนตั๋วแห่งข้าพเจ้าและต้านผู้ฟังจุคนคน คือว่าพุทโธพุทธะก๋ำจัดออกไปสัพพะศัตรู๋ อย่าได้เข้ามาใก้จักรวรรดิมณฑลตี้อยู่ตี้อาศัยของศรัทธาญาติโยมกู้คน จุ่งตอยหนีหื้อป๊น ด้วยเตชะคุณแห่งพระพุทธเจ้า 104.5 เมกะ ธรรมกุณัง ข้าขออาราธนาคุณพระสัทธรรมเจ้า 38 จงมาเป๋นก๋ำแพงแก้วเจ็ดจั๊นแวดล้อม ต้นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังจุคนคน คือว่าธัมโม ธัมมัส ก๋ำจัดออกไปสัพพะศัตรู อย่าเข้ามาใก้ตี้อยู่ตี้อาศัยจักรวัตติมณฑลของสัตตาจุคน จงตอยหนีหื้อป๊นด้วยเตชะคุณแห่งพระสัทธรรมเจ้า 38 สังคัสสะ จุตตะจะเจวะ ข้าขออาราธนาคุณพระสังฆะเจ้า 14 จงมาเป๋นก๋ำแพงแก้วเจ็ดจั๊นแวดล้อมต้นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังจุคนคน สังโฆ สังคัส ก๋ำจัดออกไปสัพพะศัตรูและโรคร้ายเสนียดจังไรตังหลายอย่าได้มา ใก้จักรวัตติมณฑลตี้อยู่ตี้อาศัย จงตอยหนีหื้อป๊นด้วยเตชะคุณแห่งพระสังฆะเจ้า 14 ติรัตนัง อะหัง วันตามิ สินทัสสะ อิติปิโส ภะคะวา ทัสสะจาระกุณัง ข้าขออาราธนาคุณพระอาจารย์ 10 สัตว์ จงมาอยู่ทั่วอาการ 32 อัฏฐกัมมัฏฐานัง ข้าขออาราธนาคุณพระกัมมัฏฐานเจ้า 18 จงมาเป๋นทิพพมนต์ สะสอ ทวาทัสสะ อาโป ข้าขออาราธนาคุณพระคงคา 12 เอกาวิสติธรณีกุณัง ข้าขออาราธนาคุณพระธรณี 21 สัตตวะโย ข้าขออาราธนาคุณลมเจ็ด สะเตโช ข้าขออาราธนาคุณไฟหก นะมาเรียกว่าธาตุตังสี่ มีดิน น้ำ ลม ไฟ นี้เป๋นตี้เปิ้งแห่งหมู่สรรพสัตว์และคนตังหลาย ข้าขออาราธนามากำจัดกำจาย นะทะโรโมทะลาย พุทธสุนอาย ทาสุนียะตนอยู่ได้ นะกะโล กะโลกะกุสะโต สัมภโว อุนตุ จุ่งบังเกิดเป๋นนา คือว่าพระคุณโกมเป๋นอาโป ธาตุน้ำ หื้อยิ่งทั่วกะยา โมกะโต โคตะโม สัมภโว อุนตุ จุ่งบังเกิดเป๋นโม คือว่าพระคุณโกมเป๋นธาตุลม หื้อสะสะมังสะและโลมา พุทธกาโลกัสสะโป สัมภโว อุนตุ จุ่งบังเกิดเป๋นปุต คือว่ากัสสะโป เป๋นเตโช ธาตุไฟหลังลันสังหาร เผ่าพันธุ์อสรพิษกติยา ตั้งแต่เกสาโลมา นคา ตันตา ตะโจ มังสัง มหาโร อัจฉิ อัจฉิ มิจจัง วักกัง อัตตยัง ยะกะนัง กิโลมะกัง ปิอะกัง ปัปปะสัง อันตัง อันตะกุณัง อุตตะติยัง กะเตสัมเปนะ เสมัง อุปโร อิตัง เสโต เมโต อัสสุวัสสะ กิงโก สิงคาระ สิกา มุตตะกา มัตถะเก มัตตะลุง ฝูงหมู่ ฝูงลุง ฝูงหมู่สรพิษกติยา กันได้ยินถูกกล่าวพระคาถา หื้อวิ่งหนี ทากะโม โคตะโม สัมภโว หนโต จุ่งหื้อบังเกิดเป๋นตา คือพระศรีกยมุนี เป๋นปัตวี ทัตติยะกะโต ยะเมตตะโย สัมภโว อุนตุ จุ่งบังเกิดเป๋นยา คือพระศรียะเมตตา เป๋นอากาศธาตุฝูงหมู่สรพิษกติยา ศัตรูกันได้ยินถูกกล่าวพระคาถา ก็ทนอยู่บ่ได้ บัดนี้ข้าพระพุทธเจ้าขอยกมือไหว้ คุณอากาศ 10 ธาตุ คุณอาการ 21 คุณอักขระ 33 คุณนิสสวาส คุณอัสสวาส คุณปัสสวาส ศีล คุณศีลห้า ศีลแปด ศีล 10 คุณศีล 227 คุณปัญญา คุณโสดา คุณสกิทาคา คุณอนาคา คุณอรหันตา คุณมรรคสี่ คุณผลสี่ คุณนิพพานหนึ่ง เป๋นเก้า นับปฏิญาตาเป๋น 10 คุณตานะ ศีละ เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ เมตตา อุเบกขา ตวติงสา ปารมีสัมปันโน พุทโธ นันทะติกุโณ วะตะโส ภะคะวา อันว่าพระสัตตาอนันตะติกุณจักประมาณมิได้ จุมุนตะโก ทิพย์มนต์ ประเจียนตัง 84,000 พระธรรมขันธ์ตัดเสียตึงไปใน และไปนอก อันว่าคุณประสิทธิ์นรอด คุณประสิทธิ์นารายณ์ คุณประสิทธิ์ตะงัว คุณประสิทธิ์ตะไฟ คุณประสิทธิ์ได้แสนโกฏ คุณบาลธิดาบส 18 คุณอันทรงวิชา คุณแห่งพระพุทธเจ้าเตตาย คุณพระสยาด คุณพระบาท คุณพระธาตุ คุณพระมหาโมคคัลลา คุณพระสารีบุตร คุณพระมหาอุปคุต คุณติงสาวก คุณบัณฑิตสามเณร คุณมหากัญจนาเกิน คุณตี้ 12 คุณพรหมวิหารตังสี่แสนโกฏจักรวาล ข้าก็มาราธนามาประทานพระปานอสรพิษกัตติยา หื้อจุดาท่วมโลมาและอินทรีย์ ข้าก็ราธนาคุณพระอภิธรรมาเจ็ดกัมภีร์สังวิตาปุกกัญญาปะ ข้าก็อาราธนาคุณนิกายตังอาติมาสังอังโก ข้าขออาราธนาคุณพระวินัยตังห้า อาปัจจุมา ข้าขออาราธนาคุณสัทธรรมตังแปด จินาวาทกัญญา ข้าขอ ราธนาคุณจยะมาทะตุกาทุจุงมาเป๋นดาบกาสิกาเอมันตา ข้าขออาราธนามาอยู่ก๋างฟันก๋างสาร พระผู้ข้านี้จักฟันโดยไตรสรณคม คือพุทธังทัสสามิ ธัมมังทัสสามิ สังฆังทัสสามิ นะโมตัสสะ สะตัสสะ นะโมตัสสุ สัพพะ สัพพะสัตตุ ก็ขาดเป๋นผงธุลีตี้อยู่ในอินทรีย์ หนีไปอยู่นอกจักรวาล กูจักอ้างองค์การนะกิ่งบันดาล กูจักสาบาหิมพานต์ฝูงหมู่มารศัตรู ร้อนรนดุใบ กูจักปิดตะวันตังเก้า กูจักเล่าพระคาถาสังวิตา ปุสสะสุปานาปิตังทวะกาลัง สาปิปุตตาสะมะเตตะวันตังเก้า จักเล่าพระคาถาว่า ปุตโตจะมัจฉิโม เสโตสะเร ปุตโตจะทักขิเณ อุตตะเร โมคคัลลาโนจะ อานันโท มัชฌิเมวะจะ โกฏัญโญ ปุพพะโต ภะเค ภะคะยะ ขะวัมปิ อุปะตินาติ อาเนคะเนเจ กัสสะโป อาโร เจวะ อิสะเน สัพเพเต ปุตตะ มังคะลาโย ตะวา ปุจจิโต อุนติ นิตตุโก นิปันตะโว มหาเตโส สัตตา โสติ สยา โสติ ภะวันตุ เม เอาละ ศรัทธาญาติโยม อาตมาภาพได้นำศรัทธาญาติโยมได้ไหว้คุณหลวงสวดพุทธคุณธรรมคุณเป๋นตี้จบไปแล้ว ก็จะเป๋นมงคลกับศรัทธาตี้หลับตี้นอนตี้อยู่ตี้อาศัยของหมู่เฮาตังหลายตี้เกิดมาทุกวันนี้ ตี้อยู่โลกปัจจุบันนี้ เฮาก็เอาหมู่เนี้ยศรัทธาญาติโยม เป๋นตี้จ้างตี้เปิ้ง ถ้าเฮาบ่มีอะหยังตี้จ้างตี้เปิ้ง ศรัทธาญาติโยม มันก็จะบ่มีก๋ำลังอกก๋ำลังใจ๋ อย่างทุกวันนี้ เฮาก็ได้มีสิ่งเหล่าเนี้ย ศรัทธาญาติโยม เป๋นตี้หลับตี้นอนเฮา ตี้ตั้งตี้เปิ้งเฮาเนาะ มาแล้วศรัทธาญาติโยม ก็อนุโมทนากับบรรดาศรัทธาญาติโยมตังหลาย ตี้ได้ไปกิ๋นไปตาน สร้างความสุขตังจิตตังใจ๋ของเฮา สร้างอาหารตังต๋าได้ฮู้ได้หัน อย่างบรรดาศรัทธาญาติโยมได้ไปกิ๋นได้ไปตานอย่างอำเภอเวียงแหง ตี้ศรัทธาญาติโยมได้ไปกั๋นเมื่อตะวา อาตมาภาพก็หันตังเฟซตังไลน์ โอ้ หันบรรดาศรัทธาญาติโยมมีความสุขกั๋น ก็เป๋นบุญเป๋นกุศลกับหมู่เฮา ต้านตังหลาย กู้คู่กู้คนได้เกิดมา ได้มืนหูมืนต๋า ได้ฮู้ได้หัน ได้ยินได้ฟัง อันนี้มันก็เป๋นมงคลกับตั๋วของเฮา ตี้ลืมบ่ได้ก็อนุโมทนาขอบคุณศรัทธาญาติโยม ตี้อาตมาภาพได้จัดโครงก๋านตานเตียนของวัดหนองเหียงเป๋นประจ๋ำทุกปี๋ ปี๋นี้ก็เป๋นปี๋ตี้แปดละ ศรัทธาญาติโยม สมัยก่อนก็ไปตานปู๊นเวียงแหง ก็ไปจัดไก๋เหมือนกั๋น ไปสมัยนั้นเป๋นฤดูฝน ศรัทธา โอ้ ฝนตกกั๋น ใจ๊รถตู้กั๋น หลายคันเหมือนกั๋น ปี๋นี้ได้ไปตางเขตบ้านโฮ่งป่าซาง ก็ได้ฮับความเมตต๋าจากศรัทธาญาติโยม ตี้ติดต๋ามต๋ามตวยไป ก็อนุโมทนาตี้ขอบคุณปี้น้องศรัทธาบ้านเหล่ายาว ตี้ได้หื้อก๋านต้อนฮับ ได้เลี้ยงอาหารศรัทธาญาติโยม จ้วยกั๋นคนเล็กคนน้อย ก็ได้ไปวัดกั๋น ก็ไปได้ทั้งหมดอยู่เก้าวัดตวยกั๋นปี๋นี้ ตี้ปี๋นี้ได้ไปเก้าวัดตวยกั๋น กับปาศรัทธาญาติโยม ปี๋นี้ศรัทธาไปกั๋นนัก ไปกั๋นหลาย รถกั๋นนัก รถกั๋นหลาย มาจากหางดงก็มี สันป่าตองก็มี ป่าซางก็มี หลายตี้หลายแห่ง ตี้ฟังรายก๋านฟังอาตมาภาพได้มาร่วมกั๋น ก็เฮาก็เอาบุญเนี่ยเป๋นตี้จั้งตี้เปิ้ง ศรัทธาญาติโยม คนเฮาถ้างัวควายเปิ้นยังมีแรง งัวควายยังมีเจื้อกมัดหลัก ศรัทธาญาติโยม แล้วเฮาเป๋นคนเฮาก็ต้องมีสิ่งเหล่าเนี้ย ศรัทธาญาติโยม ตี้จะเอามา ตี้เฮาจะต้องเอามายึดมั่นเฮา ศรัทธาญาติโยม ครูบาอาจ๋ารย์เปิ้นตึงบอกว่าเหรอ น้ำเนี่ย เอามาล้างสิ่งสกปรกโสโครกภายนอก เฮาลุกมาเจ๊า เฮาก็เอาน้ำเนี่ยมาล้างหน้าล้างต๋า เฮาเปื้อนตี้ไหน เฮาก็เอาน้ำเนี่ยมาซ่วยมาล้าง แต่เฮาจะล้างจิตล้างใจ๋ เฮาก็เอาน้ำน่ะ น้ำธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้าของเฮาเนี่ย ได้มาล้างจิตล้างใจ๋เฮา ศรัทธาญาติโยม ถ้าเฮาบ่ได้ล้างเนี่ย มันก็จะเป๋น จะเพิ่มพูนขึ้นติ๊กๆ ศรัทธาญาติโยม เพราะฉะนั้นจิตใจ๋ของเฮาเนี่ยเป๋นเรื่องใหญ่ตี้เฮาจะต้องหมั่นซ่วยหมั่นล้าง ยังสังเกตซะง่าย ศรัทธาญาติโยมเนาะ ถ้าคนเฮาเนี่ยหมั่นล้างจิตล้างใจ๋เนี่ย มันเปล่งวะเถิงใบหน้าใบต๋าหมดนะ ศรัทธาญาติโยม คนใดตี้บ่หมั่นล้างหมั่นต๋า บ่หมั่นพิจารณาเนี่ย หน้าต๋าก็จะหมองจะคล้ำ อยู่ไหนก็บ่ม่วนบ่งาน ศรัทธาญาติโยม อยู่ไหนก็กิ๋นอะหยังก็บ่ม่วน ก็เดี๋ยวก็โรคภัยไข้เจ็บเนี่ยมาเบียดเบียน แต่คนเฮานี่มีอย่างนึ่ง ศรัทธาญาติโยม ต๋อนตี้มีความสุขนี่นะ ลืมหมด นะ ลืมหมด แต่ต๋อนตี้ยามเป๋นยามเป๋นขึ้นมานะ โอ้ เซาะหาตี้จั้งตี้เปิ้งตี้อิง แต่บรรดาศรัทธาญาติโยม ต้านผู้ฟังเฮาตังหลาย คลื่นสีขาวของเฮานี่ มีตี้ยัดตี้ยึดตี้มั่น ศรัทธาญาติโยม แต่คนตี้มันบ่ล่ำไปตี้ไหนเนี่ย เปิ้นไปก็บ่ไป เนี่ย เปิ้นไปแล้วก็ไปจิไปหนีเปิ้น เยียะหื้อเปิ้นเนี่ยแตกแยกความสามัคคีกั๋น เนี่ย ศรัทธาญาติโยม คือคนเขาเหล่านี้มันมีตี้ยัด มันมีตี้มัดตี้ยึดเหนี่ยวน้ำจิตน้ำใจ๋ อาตมาภาพอนุโมทนากับศรัทธาญาติโยมตี้มีตี้ยัดตี้ยึดตี้มั่นเนาะ ศรัทธาญาติโยมเนาะ มาวันนี้ศรัทธาญาติโยม ก่อนตี้จะได้เถิงตี๋ 5 นั้นก็จะเตสน์ธรรม เตสน์ธรรมพระเจ้า 10 จาติต๋ามปกติอาตมาภาพ ก่อนตี้จะเตสน์น้ำเตสน์ธรรมนี่ก็จะเอาหลักน้ำธรรมกำสอนนั้นได้มาอู้มาจ๋าหื้อศรัทธาญาติโยม เอาไปประพฤติปฏิบัติ ฟังแล้วก็ไปยึดเอาเป๋นตี้ยึดตี้มั่นพิจารณากั๋น อันนี้แหละศรัทธาต้านตังหลาย อย่างวันนี้อาตมาภาพก็จะได้ยึดเอาหลักธรรม 10 ประก๋าน นั้นมาอู้มาจ๋าหื้อศรัทธาญาติโยม เปื้อเป๋นก๋ำลังอกก๋ำลังใจ๋ศรัทธาตี้เปิ้นได้ไปกิ๋นได้ไปตาน อย่างวันนั้นก็ โอ้ เปิ้นก็ฮ้ายฮอมอาตมาภาพ ก็มีป้อรางแม่เกสร ธรรมอุปราช บ้านเหล่ายาวใต้ ลำปูน ศรัทธาญาติโยม ตี้เปิ้นได้กิ๋นได้หาม เปิ้นเอาเป๋นก้าน้ำก้าไฟก้าอินเทอร์เน็ต แล้วก็แม่ผ่องพรรณ เรือนอินทร์ ห้วยห้า ปี้น้องห้วยห้า และก็แม่ยุพิน เด็ดอุบ บ้านห้วยห้า และก็หมายมีศรัทธา นางแม่มะลิวัลย์พร้อมด้วยครอบครัว ตานก้าน้ำก้าไฟ ป้อคำต๋าน แม่น้อยสุขใจ๋ บ้านปากตังสามัคคี และแม่สายทอง ธัญญาแก้ว ห้วยกาญ คณะศรัทธาบ้านดอยเด่น ธรรมเนี่ยเป๋นตี้ยึดเหนี่ยวน้ำจิตน้ำใจ๋ นั่นก็คืออย่างนึ่ง ทะลึติ สอง กาสามา สาม ธรรมะสะ อธิเตยะ และก็เสาจะอินทรีย์ เนี่ย ข้อตี้หก และความกล้า ความพอใจ๋ ความพอใจ๋และความสุข ซึ่งเป๋นผลจากก๋านความภาคเพียรตี้บรรดาศรัทธาญาติโยม อันนี้ฮู้สึกว่าวิทยุอาจจะดับเน่อ เน็ตมิกเนาะ ทะรติได้แก่ความมั่นคง ความกล้า และความพอใจ๋ ความสุข ซึ่ง ปุ้น ก็ซึ่งเป๋นผลแห่งจากก๋านความภาคเพียร เฮาจะเยียะอะหยังก็จ๋ำ ศรัทธาญาติโยม ถ้าเฮามีหลักธรรมในจิตในใจ๋เฮาแล้ว คือความมั่นคง ความกล้า เฮากล้ากึ๊ดกล้าทำ และเฮามั่นคง ความพอใจ๋ ความสุขใจ๋ ซึ่งก็เป๋นผลจากความภาคเพียร ถ้าเฮามีความภาคเพียรแล้ว ความตี้เฮาเยียะขึ้นมา ทำงานขึ้นมาแล้ว ศรัทธาญาติโยม มันก็จะเป๋นตี้ยึดเหนี่ยวน้ำจิตน้ำใจ๋ของเฮา อย่างอาตมาภาพมีเรื่องเล่าหื้อศรัทธาญาติโยม มีสองคนเนี่ยเป๋นสหายกั๋น ศรัทธาญาติโยม สองคนเนี่ยเป๋นสหายกั๋น อี่ป้ออี่แม่ปี้น้องศรัทธา แต่ก๋านยึดมั่นคนละอย่าง คนนึ่งเนี่ยศรัทธายึดมั่นถือผีเป๋นตี้จั้งตี้เปิ้ง แหมคนนึ่งยึดมั่นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้าไว้ในจิตในใจ๋ อยู่ในเปิ้นก็จะสวดพุทธคุณ ธรรมคุณ สังฆคุณ อยู่มาวันนึ่งศรัทธาญาติโยม ละอ่อนหนุ่มสองคนเนี่ยเป๋นสหายกั๋นเนี่ย จะไปก๊าไปขายกั๋น ไปก๊าไปขายก็ข้ามป่าข้ามห้วยข้ามดอยกั๋นเป๋นเดือนๆ แฮมปี๋ จะผ่านบ้านผ่านเมือง อยู่มาวันนึ่งไอ้สองคนเนี่ยข้ามไปป่า ข้ามไปดอยไก๋บ้านไก๋จองนักแก่ ศรัทธาญาติโยม สองคนเนี่ยเป๋นตี้อันตี้ยึดมั่นบ่เหมือนกั๋น ก็แตกแยกกั๋นย้ายไปนอน แต่ก็ตี้ใต้ต้นไม้ศรัทธา ไอ้คนตี้นอนตี้ก๊าวไม้อีกฟากนึ่งก็บอกว่า โอ้ ขอฝากตั๋วกับพวกผีปีศาจ ผีพวกผีปีศาจตังหลายตี้ฮักษายังป่าไม้ ฮักษาต้นไม้นี่ก็ไหว้หาผี บอกหื้อผีเนี่ยมาคุ้มครองฮักษาในยามหลับยามนอน แหมคนนึ่งก็ไปไหว้อยู่ตี้แหมฟากนึ่ง ไหว้เอาคุณของพระพุทธเจ้า ไหว้เอาคุณของพระธรรมเจ้า ไหว้เอาคุณของพระสังฆเจ้า ไหว้หั้นน่ะ ห้ำหิห้ำหอยแล้ว เรียบจบแล้ว ต่างคนก็หลับก็นอนไป ศรัทธาต้านตังหลาย อี่ป้ออี่แม่หลับมาด้วยความอิด อี่เหนียวอิดอ่อน ข้ามแพะข้ามป่าข้ามดอยมาละ ศรัทธาญาติโยม ด้วยความอิด ด้วยความเหนื่อย ไอ้คนตี้เป๋นผีก็หลับไป ผีก็มาเฝ้า ในขณะนั้นก็มีเสือโคร่ง เสือป่านะศรัทธา เปื้อจะมาคาบกิ๋นหมู่คนมนุษย์คนตังหลายตี้หลับนอนทะเลทลาย นอนตี้ก๊าวไม้จะกิ๋น เตียวไปเตี้ยคนถือผี ผีก็ไล่เสือ ผีก็ไล่เสือไป เสือก็บอกว่า โอ้ ผี ไล่เฮานี่หยัง เพราะว่าไอ้คนไอ้น้อยเนี่ยฝากตั๋วเฮาลอ ฝากหื้อเฮาดูแล เฮาก็ต้องฮู้กุณก่ะ เปิ้นไหว้วอนเฮาลอ แล้วก็ไอ้เสือนั่นก็เตียวไปตางอัน ไอ้คนตี้ถือพุทธคุณธรรมคุณ ถือกำพระพุทธเจ้าเป๋นตี้จั้งตี้เปิ้ง ไหว้คุณพระพุทธเจ้า ญาติโยมเข้าไปบ่ได้ เข้าไปก็เป๋นฟืนเป๋นไฟ ฮ้อนตั๋วมาก็เตียวไปปิ๊กไปปิ๊กไปปิ๊กมา ศรัทธาญาติโยม ปิ๊กมาหาไอ้ผี ผีก็ไล่ปิ๊กไปตางปู๊นก็กิ๋นบ่ได้ มันฮ้อนน่ะ มีสิ่งป้องกั๋นตั๋ว ต่างคนก็มีสิ่งป้องกั๋นตั๋ว คืนฮุ่ง ศรัทธาญาติโยม คืนฮุ่ง บ่ได้กิ๋นสักกำ จ๋นผลสุดท้ายปิ๊กมาตางไอ้คนถือผีนะ ศรัทธาญาติโยม ผีมันหื้อม้อยหลับไปเนาะ ลืมเฝ้า ลืมเฝ้า ศรัทธาญาติโยม เออ กาบไอ้คนตี้ถือผีไปกิ๋นน่ะ ไอ้คนตี้นั้นสะดุ้ง ศรัทธา ผีสะดุ้งตื่น โอ้ ไล่ผ่อเสือ เสือก็กาบคนตี้ถือผีไป อันนี้แหละศรัทธาญาติโยมเนี่ย คนเฮามันถือต่างกั๋น แต่เป๋นตี้มั่นตี้จั้ง แต่คุณของพระพุทธเจ้าเฮาเนี่ย มันบ่มีก๋านหลับมีก๋านนอนสักอย่าง คุณของพระพุทธเจ้า ถ้าเฮาถือแต๊นะ ศรัทธาญาติโยม สวดตั้งแต่นะโมตัสสะ แล้วก็พุทธังสรณังคัจฉามิ อิติปิโส เนี่ย แล้วก็สวากขาโต เถิงสุปฏิปันโนเนี่ย อันเนี้ยคุณของพระพุทธเจ้าแต๊ๆ จะมาคุ้มครองรักษา เป๋นตี้ยึดเหนี่ยวน้ำจิตน้ำใจ๋เฮา เป๋นตี้เปิ้งตางจิตตางใจ๋เฮา อาตมาภาพจะมาจะสวดอย่างเงี้ย ก่อนจะหลับจะนอนก็สวดอย่างเงี้ย ศรัทธาญาติโยม สิ่งตี้เฮาว่าเฮาจะบ่ได้ละกลับได้คืนมา สิ่งตี้เฮาบ่กึ๊ดว่ามันจะเป๋น มันก็บ่เป๋นสักกำ อันเนี้ยอาตมาภาพว่ามันเป๋นมงคล ข้อตี้สอง ธรรมะได้แก่ความข่มใจ๋ ธรรมะคือความข่มใจ๋ในกิเลสตัณหาของเฮา ตี้เฮาปัจจุบันเนี่ย คนเฮาเดือดร้อนเพราะหยัง เพราะบ่มีธรรมะเนี่ย ศรัทธาญาติโยม เพราะว่าคนเฮาเนี่ย โอ้ เกิดมาแล้วอยากเป๋นหั้น อยากเป๋นนี่ อยากทำหั้นนี่หื้อตั๋วเนี่ยได้เด่นได้ดังเนี่ย ศรัทธาญาติโยม แต่พระพุทธเจ้าเฮาเนี่ยเปิ้นบ่ยึดถือตรงนั้น หื้อเฮามีธรรมะกับเนื้อกับตั๋วกับจิตกับใจ๋เฮา หื้อเป๋นเจื้อกมัดจิตมัดใจ๋ของเฮา งัวมันบ่ออกไปสวนเปิ้นก็เพราะหยัง เพราะมีเจื้อก ศรัทธาญาติโยม เพราะมีเจื้อกมัดเปิ้น มัดงัวไว้ เฮานะ ศรัทธาญาติโยม เฮาก็ต้องมีอันเนี้ย กำสั่งสอน เฮาก็ต้องมีศีล ศีลธรรมจะจับใจ๋เฮาเนี่ย มัดจิตมัดใจ๋เฮา นี่เป๋นต้น อันนี้คือธรรมะ คือก๋านข่มจิตข่มใจ๋เฮา มัดจิตมัดใจ๋ของเฮา ถ้าเฮาหมั่นศึกษาเล่าเรียนนี่เป๋นต้น ศรัทธา อทิสาเตยะ ได้แก่ความบ่ฮักตังก๋านขโมย ก๋านตี้เฮาจะไปขโมยคนนั้น ไปลักคนนี้เนี่ย ศรัทธาญาติโยม ก็มันก็เป๋นผิดศีลผิดธรรมตี้พระพุทธเจ้าเฮาเนี่ยได้ตั้งไว้ ถ้าเฮาเนี่ยว่าไปลักใผ ถ้าไปหนีใผไป ถ้ามาไปเบียดเบียนของคนอื่นเนี่ย เฮาเนี่ยก็จะเป๋นตี้ฮักของคนทั่วไป ตลอดเถิงเป๋นตี้ฮักของหมู่เตวบุตร หมู่เตวดาตังหลาย อันนี้ถ้าเฮาบ่ลักตังขโมยเนี่ย ศรัทธา บ้านเมืองเฮาก็จะจุ่ม ก็จะเย็น ก็จะมีแต่ความสุข และก็จะเป๋นแบบอย่างเฮา ถ้าเฮาอยู่ในตี๋นมือเวยเนี่ย ศรัทธาญาติโยม ใผตึงบ่ฮักเนี่ย ใผตึงบ่ใค่คบละ เสาจะได้แก่ก๋านทำตนหื้อบริสุทธิ์ คือก๋านทำตั๋วหื้อบริสุทธิ์ บริสุทธิ์ตังนี้คือหยัง บริสุทธิ์ตางก๋าย วาจ๋า ใจ๋ เพราะร่างก๋ายของเฮาเนี่ยมีก๋าย ก๋ายเนี่ยเฮาก็เอาศีลเนี่ยมัด เอาศีลนี่ฟอก เอาศีลนี่ถูมันเป๋นน้ำหื้อมันถูหื้อมันสะอาด ก๋ายเฮานั้น เปิ้นก็ตึงตรัสว่าหื้อเฮานั้นมีศีลห้าเป๋นตี้จั้งตี้เปิ้งเนี่ย ถ้าเฮามีศีลห้าเป๋นตี้จั้งตี้เปิ้งเนี่ย อี่ป้ออี่แม่ โอ้ บ้านเมืองก็จะเดือดร้อนเลยนี้กั๋น ถ้าเฮาเนี่ยบ่มีศีลนี่นะ ครอบครัวเฮาก็จะเดือดร้อน ปุ้นปี้ปีนัง วาจ๋า ศรัทธาญาติโยม วาจ๋าของเฮานี่ก็สำคัญนะ เยียะหื้อเปิ้นฮักยากนักจักหวางเนี่ย เยียะหื้อเปิ้นจางกำเดียวก็ได้ อย่างนั้นว่า เฮาเยียะหื้อเปิ้นเนี่ย ยากนักจักหว่าง แต่เยียะหื้อเปิ้นจังนะ กำเดียวก็ได้ เนี่ย กำเดียวก็ได้ วาจ๋า กำอู้กำจ๋าของเฮาเนี่ย มันเจ็บเหลือ เศษแก้วตี้มันแหลมคมเนี่ย มันบาดตี๋นบาดมือเฮาก่อน บางคนเนี่ยบ่ฮู้ ศรัทธาญาติโยม กำอู้เนี่ย มันไปกระทบกระทั่งใผ อาจจะอู้ไปโดยม่วนอกม่วนปากก็ดี เนี่ย จะทำหื้อผิดเถียงกั๋น เพราะกำอู้เนี่ย ศรัทธาญาติโยม ยิ่งอาตมาภาพได้ดูทีวุมทีวี จ๋นปอขี้คร้านดูทีวีเนี่ย ศรัทธาญาติโยม กำอู้เนี่ย กำอู้เนี่ยมันออกมาจากสื่อนะ ศรัทธาญาติโยม กระทำเฮานะ โอ้ ฟังบ่เข้าได้ ยิ่งเฮาอยู่ในศีลในธรรม ศรัทธาญาติโยม เนี่ย กำอู้กำจ๋า เฮาเยียะได้ หื้อฝ่ายตรงข้ามฟังเฮาแล้วมีความสุข เนี่ย ก๋านคนใดตี้สร้างความสุขหื้อคนเนี่ย ศรัทธาญาติโยม โอ้ ยิ่งจะมีความสุขเนี่ย หื้อคนมีความสุขเนี่ย มันได้บุญนักเน่อ ศรัทธาญาติโยม อย่างบรรดาศรัทธาญาติโยม ต้านผู้ฟังตังหลายนะ ตี้จะหันว่า คนตังหลายนะ ศรัทธาญาติโยม ไปกิ๋นไปตาน หันแล้วไปกิ๋นไปตานน่ะ คนเปิ้นมีความสุขยิ้มเนี่ย ยิ้มกั๋น บ่มีความเกลียดชังกั๋นนี่นะ ถ้าบ้านเมืองเฮาจ้วยกั๋นแบบนี้นะ อย่างตี้ต้านพระครูเปิ้นปาไปหั้นปาไปนี่ ศรัทธาญาติโยม รับรองว่า โอ้ บ้านเมืองเฮาเนี่ยสงบสุขแหมนัก ศรัทธาญาติโยม จะสงบสุขแหมนัก อันนี้เป๋นต้น คือวาจ๋า ใจ๋ ใจ๋เฮาเนี่ย ศรัทธาญาติโยม ถ้าใจ๋เฮาขุ่นมัวเนี่ย มันออกตางใบหน้าใบต๋า ถ้าใจ๋เฮาออกจาก อันใจ๋เฮาบ่สะอาดสะอ้านแหละ มันออกจากใบหน้าใบต๋า ทำหื้อเฮาเนี่ย ใผบ่เข้าใก้เฮา อินทรีย์ อินทรีย์นิระหะ ได้แก่ก๋านระงับประสาทสัมผัสตี้หกของเฮา ประสาทสัมผัสตี้หกของเฮาเนี่ยมีอะหยังพ่อง มีต๋า มีหู จมูก ลิ้น เป๋นต้น ก๋ายใจ๋เฮานี่เป๋นต้น ศรัทธา ทวารหนัก ทวารเบาเนี่ย มันหื้อเกิดกิเลสเกิดขึ้นได้ ต๋า ศรัทธาญาติโยม ต๋าเมื่อเฮาไปกระทบสิ่งตี้เฮาบ่พึงพอใจ๋อะ มันก็จะทำหื้อจิตใจ๋เฮาเนี่ยขุ่นมัวละ อย่างอาตมาภาพจะบอกว่า อี่ป้ออี่แม่ศรัทธาเฮาต้านผู้ฟังตังหลาย ถ้าเฮาหมั่นเติมเนี่ย เติมหรือว่ากิ๋นเนี่ย อย่างร่างก๋ายเฮา แป๋ว่าเติมหรือว่ากิ๋น กิ๋นตี้มันเป๋นประโยชน์ อย่างเฮาบางคนเนี่ย ฮู้จักเติมตางก๋ายก็คืออาหาร โรคภัยไข้เจ็บเนี่ย มันตึงมาเบียดเบียนละ อี่ป้ออี่แม่ ถ้าเฮาฮู้เติมตางก๋ายอะ ถ้าเฮาบ่ฮู้จักเติมตางก๋าย เอาสิ่งตี้มันบ่ดี สิ่งตี้มันเป๋นพิษเป๋นภัยน่ะ เข้าใส่ในจิตในใจ๋เฮา มันก็จะไปทำลายร่างก๋าย ร่างจิต ร่างใจ๋เฮา มันก็จะเกิดโรคภัยไข้เจ็บ บ่สามารถตี้ยาได้ ก็จะเป๋นตุ๊กข์ลูกตุ๊กข์หลาน ตุ๊กข์ภรรยาเนี่ยเป๋นต้น คนเฮาถ้าฮู้เติมก๋าย คืออาหารตี้เป๋นประโยชน์กับเนื้อกับตั๋วเฮาเนี่ย อย่างตี้อาตมาภาพว่ากี้เนี่ย ถ้าฮู้จักเติมตางคุณวุฒินะ คือเติมหยัง คือได้ก๋านศึกษาหาความฮู้ อย่างศรัทธาญาติโยมคนเฒ่าคนแก่นะ เป๋นนาบุญกุศลนะ จาติปางปางก่อน ถ้าเฮามีรายก๋านวิทยุ ต้านเฮามีต้านพระครูอภิวัฒนวิกรม หรือว่าครูบาอาจ๋ารย์หลายรูปหลายต๋นน่ะ แล้วเฮาฮู้จักก่อ หื้อได้ศึกษาก่อ หื้อได้ไปศึกษาบ้านหั้น อย่างวันตะวานี่เป๋นต้นเนี่ย ต้านตังหลาย ลุกจากลำปูน จากลำปูนกา จอมตอง ดอยหล่อ ฮอดกา หลายตี้หลายแห่ง ในทิศตังสี่เนี่ย เฮาก็ไปศึกษาวัฒนธรรมของอำเภอเวียงแหง เฮาได้ฮู้ได้หัน โอ้ เปิ้นมีความสมานสามัคคีกั๋นอย่างอี้ลออะ เฮาได้ศึกษาละ เมื่อเฮาไปแล้ว เฮาก็ต้องเอามาเนี่ย เอามาศึกษา เอามาพัฒนาบ้านเฮา วัดเฮา บ้านเฮา บ้านจองหอเฮือนเฮา ตี้อยู่ตี้บ้านเฮา นะ ถ้าเฮาฮู้จักเติมคุณวุฒิ คือเติมตางก๋านศึกษา ก็มีเติมสามอย่าง คือต๋า หู และปัญญา ต๋าเฮาได้ไปฮู้ เฮาได้ไปหันวิถีชีวิตของคนตังหลาย ตี้เฮาบ่เกยฮู้เกยหัน อยู่บ้านเฮาบ่เกยหันเปิ้นลอ บ้านเฮาต่างอย่างนึ่ง บ้านเปิ้นแหมอย่างนึ่ง เปิ้นจะกิ๋นจะตานน่ะ เปิ้นตั้งเยียะอย่างใดพ่อง เฮาได้ฮู้ได้หัน อาหารต๋า เมื่อเฮาได้เติมตางต๋า เฮาก็มีความสุข เพราะว่าร่างก๋ายของเฮาเนี่ย ศรัทธาญาติโยม แต่ละตี้นั้นมีอาหารเหรอ เฮาตื่นมาต๋าเฮาไปหันสิ่งรกรุงรุงรัง สิ่งตี้มันบ่ถูก สิ่งตี้มันบ่ชอบเนี่ย มันก็จะรกไปเถิงในจิตในใจ๋ปู้นนะ เนี่ย อย่างเฮาวันนี้เฮาไปเติมตางอาหารตางต๋า เฮาได้ฮู้ เฮาได้หัน เติมอาหารตางหู เฮาได้ไป ต๋าเฮาได้ไปหัน เฮาไปหันครูบาอาจ๋ารย์เนี่ย ครูบาอาจ๋ารย์เล่าเหตุก๋ารณ์ เล่าบ้านก๋าร ก๋านบ้านก๋านเมือง เล่ากั๋นเรื่องบุญเรื่องกุศล อย่างต้านตังหลายตื่นขึ้นมาเนี่ย เติมตางหูแล้วลอ เติมตางหูละ เฮาได้ยินอาตมาอู้ก็ดี ได้ยินต้านพระครูอภิวัฒนวิกรมอู้ก็ดีอะ เฮาได้อาหารตางหู เฮาหยอดอาหารตางหูไป เฮาตื่นขึ้นมาจิตใจ๋เฮาก็จะเบิกจะบาน เติมตางปัญญา ศรัทธาญาติโยม ปัญญาคือความฮู้ ความรอบฮู้ เนี่ย ถ้าเฮาอยู่กับบ้านเฮา เฮาบ่ไปเถิงปู๊น เฮาก็บ่ฮู้ เฮาก็บ่หัน เอ๊ะ อยู่บ้านคนจะมีวะฮะ คนมันจะไปก็ฮะ เฮาใค่หัว เฮาก็หันคนปู๊นไป โอ้ คนนักหนาปาปั้นมาจากทิศตังสี่ อย่างเฮาไปตานเตียน เขตละปูนป่าซางตี้ผ่านมานะ ตี้บ้านโฮ่งหมู่เนี่ย ศรัทธาญาติโยม เฮาก็ได้ไปหันฮู้ อย่างนั้นเฮาได้ไปเติมอาหารตางต๋า เฮาก็ได้ไปหันวัดวาอารามแล้ว ถ้าคนบ่เกยไปก็จะหันแค่วัดบ้านเฮาอะ ถ้าเฮาไปเฮาก็จะหันวัดหั้นวัดนี่ เก้าวัดเนี่ย แต่ละตี้บ่เหมือนกั๋นเดียวกั๋นสักตี้ ศรัทธาญาติโยม เฮาได้ต๋าหู เฮาก็ได้ยินครูบาอาจ๋ารย์ปั๋นปอน เก้าวัด เฮาก็บ่ได้ เฮาก็ได้หันว่าได้ยินครูบาอาจ๋ารย์อะปั๋นปอน มันก็ดึงเหมือนกั๋น ต่างคนก็จะไปกั๋นน้อยก็เนี่ย ปัญญาเฮาได้ฮู้แล้ว โอ้ วัดนี้อย่างอี้ บ้านนี้เปิ้นอย่างอี้ลออะ ครูบาอาจ๋ารย์เปิ้นบอกว่าคนตี้มีความฮู้เนี่ย ศรัทธาญาติโยม คนตี้มีความฮู้ ก็คือแบบคนตี้บ่มี เหมือนเรืออยู่ในก๋างน้ำเนี่ย มีเรือแล้วบ่มีคนพายเสีย มันก็ด้นๆ ดั้นๆ ไปอยู่ก๋างน้ำหั้นน่ะ นั่ง มีคนนั่ง แต่ไม่มีคนพายอะ ศรัทธาจะป่อยไปต๋ามกระแสนะ ก็จะมีแต่เรื่องเดือดร้อนกั๋น คนตี้มีความฮู้เนี่ย เปรียบเหมือนจ๊างตี้มีงา เปรียบเหมือนจ๊างตี้เปิ้นมีงา ถ้าเฮามีความฮู้แล้ว เฮาเหมือนคนตี้มีความฮู้แล้ว เปรียบเป๋นอย่างนึ่ง ก็เป๋นคนมีมีด มีมวยตี้จะเลี่ยม จะฟัน จะสิ่งตี้มันเกิดขึ้นในภาวะปัจจุบัน คนเฮาถ้าฮู้จักกำเติมนะ เติมนะคุณธรรมคือก๋านฟัง ศรัทธา เฮาไปแล้วเฮาได้ยินฟังครูบาอาจ๋ารย์ได้อู้ธรรมะธัมโม เฮาก็มาประพฤติปฏิบัติเฮาตี้บ้านตี้จอง แล้วก็เอามาสอนลูกสอนหลาน มันก็เป๋นมงคลกับเฮาละ อันเนี้ยก็คือว่า มี เฮาก็ได้ฮักษา คืออินทรีย์ได้แก่ก๋านระงับตางประสาทตังหก ก็คือตางหู จมูก ลิ้น ก๋าย ใจ๋เฮานี่เป๋นต้น เจ็ด ทีได้แก่ก๋านคนตี้มีปัญญาและมีสติ คนตี้มีปัญญาและมีสติเนี่ย ศรัทธาญาติโยม เยียะอะหยังก็จะสำเร็จลุล่วงไปด้วยดี คนตี้มีปัญญาและมีสติเนี่ย ก็เยียะอะหยังก็จะผิดจะพลาด แม้แต่อู้ก็ยังผิด ศรัทธาญาติโยม ผ่อเอาคนตี้เปิ้นกิ๋นเหล้านักๆ คนตี้เสียเส้นประสาทเนี่ย กึ๊ดหยังบ่ออก บอกบ่ถูกอะ บางครั้งก็จะมาทำร้ายร่างกาย เมื่อทำร้ายร่างกายแล้ว ศรัทธาญาติโยมนึกว่าจะเป๋นตางตี้หลุดป๊นเนี่ย มันบ่ใจ้ ก็จะทำหื้อเดือดร้อนปี้ เดือดร้อนน้อง เดือดร้อนญาติโยม เดือดร้อนปี้ เดือดร้อนปี้น้องจาวบ้าน เพราะฉะนั้นคนตี้มีปัญญาเนี่ย ย่อมอยู่ด้วยมีแต่ความสุขและความเจริญ คนตี้มีสติเนี่ย ย่อมฮู้สิ่งตี้จะเกิดขึ้น สมมุติว่าเฮากึ๊ดฆ่าตั๋วต๋ายนะ ศรัทธาญาติโยม ถ้าเฮาได้ศึกษามัน โอ้ มันเป๋นบาปแล้วเนี่ย ได้ยินคนเฒ่าคนแก่ว่า โอ้ มันเป๋นบาป 500 จาติ 1,000 จาติก่อนเนี่ย เฮาก็จะไปฆ่าแล้ว เฮาก็กั๋วละ แต่คนตี้เฮาบ่ได้ยินได้ฟัง ถ้าบ่มีสติ บ่ได้กึ๊ดอย่างเงี้ย จะเอาป๊นตั๋วเก่าอย่างเดียว จะเยียะหื้อมันป๊นตั๋วเก่าอย่างเดียว มันก็แค่นั้น ศรัทธาญาติโยม เพราะฉะนั้น เฮาก็ต้องหมั่นศึกษา ข้อตี้แปด วิทยาได้แก่ความรู้ทางปรัชญาเนี่ย เฮาก็ต้องศึกษาเล่าเรียนจากครูบาอาจ๋ารย์ ศึกษาเล่าเรียนจากผู้รู้ตังหลาย อย่างบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธา ต้านผู้ฟังเฮาตังหลายเนี่ย ตี้ไปศึกษาวัฒนธรรมตี้หั้นตี้นี่ ได้ไปศึกษาวัฒนธรรมตางเวียงแหง เฮาได้ฮู้ได้หัน มันเป๋นประโยชน์กับเฮา สัตยะได้แก่ความซื่อสัตย์ต่อกั๋น ความซื่อสัตย์ต่อกั๋น จะอยู่ในหมู่ในคณะตี้ไหนก็ต๋าม ศรัทธาญาติโยม ความซื่อสัตย์เนี่ยเป๋นสมบัติของตี้เฮาจะอยู่รอดกั๋นกู้คู่กู้คน ถ้าเฮามีความซื่อสัตย์อะ อยู่ไหนก็ตึงม่วน อยู่ไหนก็ตึงม่วน อยู่ในหมู่ในคณะ อยู่ตี้ไหนก็ต๋าม ทำงานตวยกั๋นก็อย่า โดยเฉพาะคนตี้มีครอบครัว เฮาก็ต้องมีความซื่อสัตย์ เฮาต้องมีความซื่อสัตย์ ต้องมียึดมั่นตี้หลักธรรมตี้เป๋นหลักในครอบครัวของเฮา พระพุทธเจ้าเปิ้นตึงบอกว่า ก๋านฆราวาสครองเฮือน ห้าประก๋านตี้เฮาอาตมาภาพยังอู้ได้จ๋าในติ๊ดตี้แล้วเนี่ย ศรัทธาญาติโยม อันนี้มันก็เป๋นมงคลกับตั๋วของเฮา โกธะ อโกธะ ได้แก่ความบ่โกรธ ใผตี้บ่ขี้มิ่งขี้โกรธเนี่ยเป๋นมงคลเน่อ ศรัทธาญาติโยม เป๋นมงคลกับตั๋วของเฮา เป๋นมงคลกับตั๋วของเฮา อยู่ตี้ไหนเนี่ย โอ้ ลูกหลานก็จะเข้าหา ลูกหลานเข้าหา ใผก็อยากเข้าใก้ คนเฒ่าบ่ขี้มิ่งขี้โกรธ คนเฒ่าใจ๋ดีนะ ลูกหลานฮักนะ ศรัทธาญาติโยม อันนี้เป๋นต้น เป๋นตี้อาตมาภาพได้อู้ได้จ๋าหื้อศรัทธาญาติโยม 10 หลักธรรม 10 ประก๋านตี้มาเป๋นตี้ฝึกจิตฝึกใจ๋ นึ่ง ทะลึติ ได้แก่ความมั่นคง ความกล้า และความพอใจ๋ และความสุข ความมั่นคง ความกล้า ความพอใจ๋ ความสุข เกิดขึ้นได้ผลจากก๋านความพากเพียรของเฮา ถ้ามีความพากเพียร ถ้ามีความอด สิ่งเหล่านี้ก็จะเป๋นผลเป๋นหน่วยออกมาหื้อเฮา กะสามา ได้แก่ความอดทน ยึดหลักเมตต๋า กรุณาเป๋นต้น คือได้แก่ความอดทน ถ้าเฮาจะมีความอดทนนั้น เฮาก็ต้องมีหลักเมตต๋ากรุณาเป๋นต้น อย่างอาตมาภาพตะวาเนี่ย ศรัทธาญาติโยม หันคนเฒ่าอายุ 60 ไป ไห้สะอึกสะอื้นมา ทีแรกก็ทำใจ๋แข็งเหมือนกั๋นนะ ศรัทธาญาติโยม ทำใจ๋แข็งเหมือนกั๋น โอ้ สุดท้ายก็ใจ๋แข็งบ่ได้ ว่าบ่ได้กิ๋นข้าว เยียะก๋านอย่างอั้นอย่างอี้ จะต้องไล่ออกงาน เฮาก็บอกว่า เฮาว่าโยมอยู่ตี้ไหน อยู่ตางป๊ว ตางอีสานป๊ะ จกสตางค์หื้อ 100 คะหะ เปิ้นว่ามาตานได้ 160 เหลือ 60 บาท อันเนี้ยท่านญาติโยมตังหลาย จะเฮาก็กึ๊ดว่า โอ้ เปิ้นจะจุ เปิ้นจะลอกกั๋นเรื่องของเปิ้น แต่หันน้ำต๋าคนเฒ่าคนแก่แล้วก็เกิดความเมตต๋ากรุณาว่าบ่ได้กิ๋นข้าว อาตมา เอ้า ไปซื้อแหเนาะ ขนาดเฮาจะเอากิ๋นหื้อก็บ่มี ก็เลยเอาสตางค์ปัจจัยหื้อเปิ้น ธรรมะคือความข่มใจ๋ ข่มใจ๋ในกิเลสตี้เกิดขึ้นภาวะทุกวันทุกวัน อิสสาเตยะ ได้แก่ความบ่ฮักในก๋านขโมย สาวจะ ได้แก่ก๋านทำตน ทำตั๋วหื้อบริสุทธิ์ทั้งก๋ายและวาจ๋าใจ๋ อินทรียะนิหาระ นิหาหะ ได้แก่ก๋านระงับประสาทตึงหกตี้จะเกิดขึ้น ทำหื้อเฮาเป๋นตุ๊กข์ ได้แก่สัมผัสตึงหก ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ นี่เป๋นต้น ที ได้แก่คนตี้มีปัญญาและมีสติก็จะมีความเจริญรุ่งเรืองในหน้าตี้ก๋านงาน แปด วิทยา ได้แก่ความฮู้ตางปรัชญากับหมั่นศึกษาเล่าเรียน เก้า สัตยะ ได้แก่ความซื่อสัตย์ต่อกั๋น จะอยู่ในหมู่ในคณะก็ต๋าม อยู่ในครอบครัวก็ต๋าม ศรัทธาญาติโยม 10 อโกธะ คือความบ่โกรธเนี่ยเป๋นตี้ตั้ง ก็จะเป๋นมงคลกับตั๋วเฮา อย่างอาตมาภาพจะมีเรื่องเล่าหื้อศรัทธาฟังเรื่องนิทานเรื่องนึ่งก่อนตื่นเจ๊าตี้จะไปเยียะเวียกเยียะก๋าน เรื่องอานุภาพแห่งความศรัทธา อานุภาพแห่งความศรัทธา ศรัทธาญาติโยม เปิ้นจึงบอกว่าอานุภาพแห่งความศรัทธาเนี่ย ความเจื้อเนี่ย เป๋นเรื่องจิตเรื่องใจ๋ บ่สามารถบังคับกั๋นได้ แต่ความศรัทธาเนี่ย ศรัทธาญาติโยม อย่างปี้น้องศรัทธา ญาติโยมศรัทธา อาตมาภาพเนี่ย บ่สามารถหื้อจะไปบังคับหื้อบ่ศรัทธาคนอื่นก็บ่ได้อะ เป๋นเรื่องของจิตเรื่องของใจ๋ บ่สามารถตี้จะจับต้องได้ เพราะเป๋นว่ามันบ่ฮู้บ่หัน ศรัทธา คือก๋านกระทำ แต่ปรับปรุง แต่สามารถฮับฮู้ตางประสาทสัมผัสเฮาได้ อาตมาภาพมีเรื่องเล่าหื้อศรัทธาฟังว่า ในก๋านครั้งนึ่งก็มีพระพุทธเจ้าจื้อว่าพรหมเทพ ได้มีพญาผู้ครองเมืองนั้นจื้อว่าพระเจ้าอติเทพ มีอามาตย์คู่ใจ๋จื้อว่าสิริคุตตะ สิริคุตตะเนี่ย ศรัทธาญาติโยม เปิ้นบอกว่า โอ้ เป๋นอามาตย์คู่จิตคู่ใจ๋ สามารถแก้ไขหื้อกับพญาเจ้าเมืองอติเทพได้อย่างดี มีเรื่องมีราวเนี่ย สิริคุตตะเนี่ยจะเป๋นคนตี้แก้ไขหื้อ วันนึ่ง พระเจ้าอติเทพเนี่ยได้ไปยืนอยู่ตี้หน้าต่าง หรือว่า ชิวบัญชร หรือว่าหน้าต่าง ตี้หั้น ได้ทอดพระเนตร ได้ผ่อไปตังหน้า โอ้ ก็หันก๋านแผ่รัศมีของพระพุทธเจ้าของเฮา ร่างก๋ายพระพุทธเจ้าเฮาเปล่งแสงเป๋นสีเนี่ย โอ้ เป๋นตี้ประทับใจ๋ยิ่งนัก ต๋อนนั้นพระองค์บ่ฮู้จักพระพุทธเจ้า บ่ฮู้จักเรื่องนี้สักอย่าง ศรัทธาญาติโยม ในขณะนั้นก็มีอามาตย์คู่ใจ๋ คือสิริคุตตะอามาตย์ ผู้รอบรู้ นับถือพระพุทธเจ้าอยู่เป๋นเนืองนิตแล้ว เกยได้ไปเข้ากราบทูลพรรณนาเอาคุณของพระพุทธเจ้า พระธรรมเจ้าเนี่ย เป๋นตี้เจิ้งตี้เปิ้งนั้น และได้เรื่องราวแล้วก็ได้มาอู้มาจ๋าหื้อต้านพญาเจ้าเมืองเนี่ย ศรัทธาญาติโยม พระเจ้าอติเทพได้นะก็อัศจรรย์ จึงเสด็จลงไปผ่อพระพุทธเจ้าเฮาด้วยต๋าของตั๋วเก่า ศรัทธาญาติโยม พระพุทธเจ้าเฮาเปิ้นมีฤทธิ์มีเดช เปิ้นหื้อสอนพระเจ้าอติเทพเนี่ย ฮู้จักอะหยังเป๋นบุญ อะหยังเป๋นบาป อะหยัง แล้วก็เกิดความเลื่อมใสขึ้นมา ศรัทธาญาติโยม แล้วก็มาบอกหื้อคนตังหลาย ในฮั้วในเวียงหั้นน่ะ เตี้ยตะเป๊ะเป๋นพญาเจ้าเมืองหั้น บอกว่า อันนี้มันเป๋นอย่างอี้อะ สิ่งนี้มันเป๋นดีอะ ได้ฮับฟังกำสั่งสอนจากองค์พระพุทธเจ้าเฮาตี้เปิ้นกลับชาติมาเกิด จื้อตี้อาตมาภาพได้อู้เบื้องต้น เนี่ย นิทานเรื่องนี้เปิ้นก็สอนหื้อเฮาว่า ความเจื้อมั่นในเรื่องใดเรื่องนึ่งก็ต๋าม ย่อมสามารถนำความสุขความสำเร็จหื้อเฮาได้ ดังนั้นในก๋านตี้เฮาจะทำงานอะหยังก็ต๋าม สิ่งแรกตี้เฮานั้นจะต้องปลูกเพาะไว้นั้นก็คือ ไว้ในใจ๋คือความศรัทธา ความเจื้อมั่น ผู้ตี้บ่มีศรัทธานั้นเหมือนกับเฮือเนี่ยบ่มีหางเสือ หรือว่าบ่มีโคนไฟเนี่ย ศรัทธาญาติโยม เนี่ย เฮาจะเยียะก๋านอะหยังก็ต๋าม อย่างบรรดาศรัทธาญาติโยมเจื้อมั่นในตั๋วครูบาอาจ๋ารย์ของเฮา เปิ้นปาปะหั้นปาปะนี่เนี่ย มันก็เป๋นมงคลเฮา กิจก๋านก๋านงานมันก็เกิดขึ้นด้วยเป๋นมงคล งานนั้นก็สำเร็จเกิดขึ้นมาได้ เหมือนกับมันปลูกฝังในจิตในใจ๋เฮาตี้เป๋นต้น ความเจื้อมั่นเนี่ย ศรัทธาญาติโยม ถ้าเฮามีศรัทธาแล้ว เป๋นความเจื้อมั่นน่ะ งานนั้นสำเร็จ ถ้าเฮาบ่มีศรัทธาเนี่ย เปิ้นเปรียบเหมือนเฮือบ่มีโคนไฟ ป่อยเฮือไปอยู่ในทะเลอะ เฮานั่งอยู่ฮะ เฮาบ่ฮู้จะไฟ เฮือมันก็ไปต๋ามมันนะ ศรัทธาญาติโยม ก็นั้นตี้มันจะไปเวย โอ้ กลับไปจ๊า สิ่งตี้ปัญหาเกิดขึ้น มันก็จะทำหื้อลำบากจิตลำบากใจ๋เฮา อันเนี้ยนะ ศรัทธาญาติโยม อาตมาภาพถึงได้มาพบปะศรัทธาญาติโยมเนาะ เป๋นเวลา 1 ชั่วโมงนะ ศรัทธาญาติโยมนี่ อนุโมทนากับศรัทธาญาติโยมตี้เข้ามาตางเฟซตางไลน์เนาะ โยมสิรินทิพย์เนี่ย เปิ้นก็เข้ามาผ่อนี่ โยมสิรินทิพย์ โยมสิรินทิพย์ น้องแอน ปุ้น ดอนใจ อานันต์ วรรณหลวง โยมแม่จันเพ็ญ คำโพธา กายทอฝัน นี่ แม่เอ้ย สุทธิวงศ์ ปุ้น ตังสันทราย โยมนนท์สริ หินเขียว เนี่ย อยู่ตังละปูน ศรัทธาญาติโยมหลายผู้หลายคน อันนี้ก็ญาติโยมลองโทรมาเนาะ อ๋อ อาตมาภาพเปิดโทรศัพท์ละ โทรมาตี้เบอร์นี่เน่อ ศรัทธาญาติโยมเนาะ 082 855 857 2255 ศรัทธาญาติโยม 857 8857 เน่อ ศรัทธาญาติ 2255 เน่อ โทรเบอร์เก่าเนี่ย ฮู้สึกว่าโทรศัพท์จะมีปัญหาหน่อยนึ่ง ลองโทรมาเนาะ ถ้าติดลองติด โทรมาได้เน่อ เอา เหลือเวลาน้อยนิด แล้วอาตมาภาพก็จะเตสน์ธรรมแล้วเนาะ แล้วจะไหว้ปารมีเก้าจั๊น หื้อกับปี้น้องตังอำเภอลี้ ตลอดเถิงต้านผู้ฟังทิศตังสี่ เอา โทรมาเน่อ เอา โทรมาได้เนาะ ก็เดี๋ยวเสียงระฆังก็จะออกละ ศรัทธาญาติโยม อยู่กับศรัทธาญาติโยม ตื่นตั้งแต่ตี 3 ละ ศรัทธาญาติโยม ตื่นตั้งแต่ตี 3 มาละ อยู่กับศรัทธา 1 ชั่วโมงแล้วเนี่ย วันเวลาวันนี้อาตมาภาพจะสืบจะตะตี้วัด เพราะว่ามีโยมจากกรุงเทพฯเปิ้นมาตะวาละ ศรัทธาญาติโยม เอ้า 366 นะ ท้ายนะ จะเป๋นตี้ไหนฟังเน่อ เจริญปอน สาเจ้าต้านพระครู อยู่ตี้ไหน ปานี อำเภอฝาง แม่ปานี ปานี อำเภอฝาง ฟังกี่โมง ฟังตั้งเมื่อตี 3 มาแล้วเจ้า อ๋อ วันนั้นอาตมาภาพก็ประสบสันต้นเปาฮะ ศรัทธาญาติ โอ้ ป้ออาจ๋ารย์ให้บัดโฮเนี่ย เปิ้นฟังเนี่ย วัดสันต้นเปาเนี่ย อ๋อ เจ้า เจ้า ยินดีนะแม่เน่อ เจ้า กราบไหว้สานะเจ้า ฟังทุกตนทุกองค์นะเจ้า เจริญปอน แม่ปานี เจริญปอน ตื่นตั้งแต่ตี 3 ไหว้สาเจ้า ค่ะพระครู อยู่ตี้ไหน อยู่ป่าตางตะลีเจ้า ป่าตางตะลี แม่ก็เนี่ย ก่อน แม่สุขเจ้า แม่สุข แม่ฟังแต่เจ๊าละกาตะลีอะ เจ้า เมินแล้วบ่โทรมานะแม่เนาะ เจ้า ยินดีนะแม่เน่อ ก๋ำลังใจ๋นะเจ้าเน่อ อนุโมทนาแม่สุขเน่อ เจ้า เจริญปอน เจริญปอน ฟังตางโทรศัพท์เน่อ ศรัทธาญาติโยม เจริญปอน ไหว้สาเจ้า ต้านพระครูเจ้า แม่จันติ๊บ เจ้า ว่าจะได้ แต่ว่าเสียดายบ่ได้ไปตวย โอ้ บ่เป๋นหยัง เป๋นหยัง เกตการาม เจ้า เกตการาม ว่าจะฟังกี่โมง เจ้าฟังตั้งแต่เจ๊าเลยเจ้า เออ ยินดีนะแม่จันติ๊บเน่อ เจ้า เป๋นก๋ำลังใจ๋ต้านพระครูนะเจ้า บุญรักษา เจริญปอน ครับ ไหว้สาครับต้านพระครู อันนี้ป้อน้อยบุญปัน ครับผม ป้อน้อย ป้อน้อยบุญปัน ฟังแต่เจ๊ามาเนาะ ครับ ตื่นตั้งตี 3 ตี 2 ป๋ายแล้วครับ โอ้ นึกว่าหลับปะนอนกั๋นนะป้อเนาะ มันใจ๋ติด มันใค่ฟังคุณหลวงคุณเนี่ย เฒ่า คุณหลวงคุณเนี่ยครับ มันม่วนอกม่วนใจ๋คนเฒ่าเนาะ ครับผม ได้ไหว้ได้สาด้วยครับครูเนาะ มีความสุข ความสุขใจ๋แต๊ ยินดีนะป้อน้อยเน่อ ครับผม บุญรักษาป้อน้อยเน่อ บุญรักษา เจริญปอน ป้อน้อยบุญปัน เจริญปอน วันนั้นอาตมาครับ เจริญปอน ไหว้สาเจ้า ท่านพระ ไหว้สาเจ้า ท่านพระครูเจ้า อยู่ตี้ไหน แม่เพ็ญจ๊าดจ๊างเลยค่ะ แม่เพ็ญว่าจะได้ ฟังชัดเจน ธรรมะก็มีสาระเด้อ ท่านพระครู น่ากะฟัง ฟังปกติเน่อ จ้า ม่วนดีจ้า ม่วนดีเนาะ ไหว้สาท่านพระครูเด้อ บุญรักษาแม่เน่อ เจ้า เจ้า ไหว้สาเจ้า เจริญปอน แม่เพ็ญคนสู้ชีวิต ต้าจ๊างเวียงหนองล่อง เออ เนี่ย ศรัทธาญาติโยม ตี 5 แล้วฮะ ก็เดี๋ยวจะเริ่มไหว้สวดปารมีเก้าจันทร์น่ะ เผื่อตังลีเปิ้นถ่ายทอด เม็ดทองกา คนนั้นกา แม่แก้วห้วยเย็นกา ตี้เปิ้นแจ้งโทรมาหาอาตมาภาพ บ่าเดี่ยวนี้ฟังกะฮะ ทั้งลองโทรมาตังลีโทรพ่องนะ ฝางเปิ้นโทรมาแล้ว อย่างเมื่อเจ๊านี่ แม่ปานีฝาง แม่สุขต้าลี่ แม่จันติ๊บเกตการามในเมืองอ่ะ ป้อน้อยบุญปันฝางอ่ะ แม่เพ็ญต้าจ๊างเปิ้นก็โทรมาแล้ว เอา ศรัทธาญาติโยมลองโทรมาสักสองสามสาย แล้วก็จะเข้ารายการต่อละนะ จะไปย้างแล้วนะ ลากยาวเลย ลากยาวเลย จะขึ้น จะเตสน์ธรรมมรดกธรรมกำเมืองแล้ว เอ้า โทรมา 082-885-7225 082-885-7225 ฮู้สึกว่าโทรศัพท์นี่จะโทรยากหน่อย เอา เจริญปอน เจ้า กราบไหว้สาเจ้า เออ แม่แดง แม่แดง เจ้า ก่ำลังฟังอยู่นะเจ้า โอ้ ลุกบ่าเดี่ยวนี่กา เออ แม่ลุกบ่าเดี่ยวนี่กา เจ้า แต่คืนนี้ไปธรรมะสัญจรบ้านต้งศาลาเจ้า อ๋อ ต้งศาลา ใผมาเตสน์แต่คืนนี่ ก็โต๊ะอะหยัง ก็อันโต๊ะละปูนน่ะเจ้า จื้อก็บ่ฮู้เจ้า มันเสียงมันเหมือนกั๋น ตึงอาจ๋ารย์บรรยงอะเจ้า ก็ทีมันอยู่ไก๋เนาะ แม่ก็ว่าอันอาจ๋ารย์บรรยงอะ ถ้าอันนั้นพระครูบรรยงบ่ใจ้สักก ำ ยื้อผ่อบ่ใจ้สักกำเนาะ มันเหมือนกั๋นกว่า เออ ดีละ ดีละ เจ้า เสียงดีละ ถ้าอาจ๋ารย์บ่ได้ไปเนาะ บ่ได้ไปเน่อ เจ้า บุญรักษาแม่ แม่แดงเน่อ เจ้า เจริญปอน เจ้า เจริญปอน ไหว้สาเจ้าท่านพระครู นี่ใผหา แม่สีทอนเจ้า แม่สีทอน แม่สีทอนอยู่ไหน หนองบัวชัยปราการเจ้า โอ้ หนองบัวปู๊นก่อแม่ เจ้า โอ้ สีทอนหนองบัวชัยปราการ เจ้า โอ้ ฟังตลอดเลยเจ้า แม่ฟังตลอดเนาะ เจ้า แม่ก่ำลังโทรมารายก๋านอาตมาภาพวันนี้บ่ได้ก้าเนี่ย ฮะ ก่ำลังโทรมาครั้งแรกอะ รายก๋านวันติ๊ดบ่ได้ก้าเนี่ย ก็หลายเตื้อแล้วเหรอ อ๋อ แม่สีทอน วันหน้าอาตมาภาพก็ไปสันต้นเปาหั่นน่ะ วันพระตี้ผ่าน เออ วันนั้น ไปสัน เออ วันนั้นก็ไปสันต้นเปากะ เออ ไปงานศพเนี่ยกะ อ๋อ อ๋อ หนองบัว หนองบัว ต้านอำนวยเปิ้น ก่อนถ้าไป อาตมาไปวัดหนองบัวหั่นน่ะเมื่อก่อน กะ พระครูอำนวยแต่ก่อนน่ะ เออ ยินดีเน่อแม่เน่อ แม่อยู่ใก้วัดหนองบัวก่อ ใก้เจ้า หน้าวัดนี่บ่ได้เจ้า เออ เมื่อก่อนอาตมาภาพไปวัดหนองบัว ต้านอำนวยฮู้จักเนาะ เจ้า เออ ยินดีเน่อ เจ้า บุญรักษา ก๋ำลังใจ๋เน่อ ต้านอาจ๋ารย์ บุญรักษา เจริญแม่สีทอน เจริญปอน เออ มาจริงๆ อ่ะ อ้าว เจริญปอน ฟังนักเนี่ย ตางปู้นเนี่ย เจริญปอน เจริญปอน ได้ยินแล้วนะ เออ เนี่ย เอามาใหม่ มาใหม่ บ่ได้ปิดเน่อ โทรมาแล้วก็อู้กั๋นเนาะ มันจะบ่ได้กวนคนอื่นเนาะ 082-885-7225 เอ้า แล้วจะ เปิ้นจะเคาะระฆังแล้วนะ เอาโทรมา 082-885-7225 โทรมาแล้ว เอา เดี๋ยวอาตมาเทศน์ธรรมละ เจริญปอน เจ้า กราบไหว้สาเจ้า ธรรมครู แม่สุแก้ว ศิลาพรนะ เออ แม่สุแก้ว เหมือนเดิม เจ้า เจ้าเก่า เจ้า เจ้าเก่า แม่สุแก้ว ติดตามตลอดเด้อ เออ ศิลาพร เจ้า สีเตี้ย เจ้า เปิ้นฟังกั๋นนักกั๋นหลาย แล้วเปิ้นบ่โทรกั๋น ยินดีนะแม่เน่อ ตื่นเจ๊าเนาะ เจ้า ติดตามตลอดเด้อ ต้านพระครูเด้อ ขอบคุณ อนุโมทนาสาธุเน่อ เจ้า กราบไหว้สาเจ้า เจริญปอน เอ้า ศรัทธาญาติโยมเนาะ มีใผโทร อาตมาภาพก็จะเตสน์ธรรมแล้วนะ เตสน์ธรรมแล้วนะ จะเตสน์ธรรมลากยาวเลย อาทิตย์นึ่งเนาะ อาทิตย์นึ่งมาเตื้องลอ อาทิตย์นึ่งมาเตื้อง อาตมาภาพจะเตสน์ธรรมแล้วเน่อ บ่มีใผโทรก็จะปอแล้วนะ เอา อาตมาภาพปิดโทรศัพท์เลยเน่อ อะไรกำก็เลย หมู่เฮาเกี่ยวกับได้ก็โทรแหมกำเนาะ ศรัทธาญาติโยม อนุโมทนากับแม่ปานีฝาง แม่สุกตารี แม่จันทิพย์เกตการาม ป้อน้อยบุญปั๋น เสาหินบ่เน่อ ฝาง แม่เพ็ญต้าจ๊าง แม่แดงหัวฝาย ว่าไปฟัง ไปธรรมะสัญจร อนุโมทนาสาธุเน่อ แม่สีทอน ชัยปราการหนองบัว นี่ แม่สีทอน แต่ก่อนเนี่ยวัดหนองบัว อาตมาภาพไปบ่อยนะ แม่สีทอน แต่ก่อนสมัยต้านพระครูอำนวยเฮานะ ตี้เปิ้นเป๋นเจ้าคณะตำบลน่ะ เปิ้นได้เสี้ยงชีวิตไปละ ก่อนอาตมาภาพไปบ่อย ไปบ่อย บ่าเดี่ยวนี้ก็จะไปตาง เพ่ ไปตำบลแม่ข่าเพ่นเหมาะ ไปฮู้จักครูบาอาจ๋ารย์หลายวัดหลายวา วันนั้นไปศพญาติ โอ้ ครูบาอาจ๋ารย์ก็นั่งอู้กั๋นสัน อู้กั๋นไปอู้กั๋นมา จะปะกั๋นสมัยก่อนนะ ศรัทธาญาติโยม แม่สุกแก้ว ศิลาพร สีเตี้ย โทรมาเนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพก็จะได้เตสน์น้ำเตสน์ธรรมเมืองเนาะ ก่อนตี้จะเตสน์น้ำเตสน์ธรรมเมืองนี่ก็จะสวดปารมี โอ้ เปาะโด สหรัฐอเมริกา โยมป้าหนอม ป้าหนอม อนุโมทนาเน่อ ป้าหนอมเน่อ ตี้อยู่ต่างประเทศปู้น ซื้อเครื่องเสียงหื้อวัดหนองเหียง วันนั้นเอาไปใจ๊ เอาไปตานเตียนเน่อ แม่หนอมเน่อ นัทนันท์ แผ่นคำ นะ อนุโมทนาสาธุเน่อ โยมแม่เดือนเพ็ญ โอ้ โยมแม่เดือนเพ็ญ อนุโมทนาสาธุเน่อ โยมแม่เดือนเพ็ญ อันนี้โยมนัทนันท์ แผ่นคำอะ อยู่ปู้น ต่างประเทศปู้น ศรัทธาญาติโยม อาตมาภาพก็เลยเหลียวไปผ่อตังหน้าจอมาเนาะ เอาขึ้นตังหน้าจอก็ได้ บอกว่าอยู่ตี้หั้นตี้นี่ แม่เดือนเพ็ญเน่อ แม่เน่อ บุญรักษา ฮักษาสุขภาพเน่อ แม่เดือนเพ็ญเน่อ โอ้ อันนี้ก็เป๋นหัวใจ๋ตังเกี่ยวกับไปกิ๋นไปตาน ปาคนไปกิ๋นไปตาน ไปเหียกู้ตี้ ศรัทธาญาติโยม ไปเหียกู้ตี้ วัดน้อยวัดใหญ่วัดหลวงไปหมด ไปเหียกู้ตี้กู้ตาง เออ ก็ดีเป๋นก๋ำไรชีวิตของคนเฮานะ ศรัทธาญาติโยมเนาะ เอาละ อาตมาภาพก็จะไหว้ปารมี ไหว้ปารมีเก้าจ๊านเนาะ หื้อศรัทธาตี้เปิ้นอยู่ตางปู๊น อยู่ตางเมืองลี้ แม่ เปิ้นชอบฟัง อาตมาจะไหว้แล้วเน่อ เอ้า ตั้งอกตั้งใจ๋ ลากยาวแล้วนะ ลากยาวเลย ลากยาวแล้ว บ่า เขาเตื้อนี้เปิดเพลงแล้ว ศรัทธาญาติโยมบ่ได้มายั้งละ อันน้ำจิบกำน้อยกำน้อย เอ้า ตั้งอกตั้งใจ๋เน่อ ณ บัดนี้เน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมีวัดแวดล้อม วิริยะปารมีอ้อมล้อมระวังดี ศีลปารมีบังออกดาบ เมตตาปารมีปราบเปรตตังปืน ตานาปารมีหื้อเป๋นปืนตังต่อ อุเบกขาปารมีหื้อก่อเป๋นเวียง สัจจะปารมีแวดระวังดี เป๋นไม้เต๊าขันตี ปารมีก๋ายเป๋นออกดาบบังหน้าไม้และปืนไฟ อธิฏฐานะปารมีปราบปาปไปจุแห่งแข็งแข็งแรงแรง ปราบหมู่มาร ผีสางไปเปรตทุกตะเวท เตนางธรณีอัศจรรย์ เสือเหมือนปันอยู่กว้าง น้ำนาตีกว้างต่อกว้างแตกตีฟอง หน้านองหน้านอกเป๋นเก๊าตอกดอกไม้มาปู๋จา พระแก่นไตรสถานพระพุทธังเลย จุ่งมาไปโปรดจุ่งมา อนุญาตโปรดโปรดผู้ข้าแต๊ตี้ดี แม่ธรณีออกมารีดม้วยผม อยู่ตี้ธาตุข้างหลายจังก๋ายขัดงาสับพ้นดิน พ้นน้ำนาทีลงพระผาย ก็ฮับตับเต้าพญามาร เอาอาปุนกั๋วผายยกมือตุนหัวใส่เกล้าผู้ข้าเน่อ จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารพระพุทธเจ้า จึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอ เหมือนฝนแสนอาก็จักบ่มาก็ได้ ข้าพเจ้าก็ได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆอินทา สะแม่ธรณี ผู้อยู่เหนือน้ำ ผู้อยู่กลางแผ่นดิน กันกะละเนอกึ๊ดเถิงยังคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือว่าคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาอักษากำนาและกำลัง ยังต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังจุคนคน ในวันนี้คืนนี้จิ่มแด่เตอ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ โภค ธัมมัง ภิสสังฆัง เมต อายุ วัณโณ สุขัง พลัง โอม สะละสะ กูอยากสตางค์ ผีไปบนหนอากาศ กูอยากสตางค์ ผีอยากข้าว และลืมแก๋ง กูอยากสตางค์ ผีฟันแตง และต้านกา กูอยากสตางค์นา และต้านจายญิง กูอยากสตางค์ ผีต๋ายอิงเก๊าไม้ กูอยากสตางค์ ผีต๋ายไข้ปัตตัญญา กูอยากสตางค์ ผีปาดลูกน้อย กูอยากสตางค์ ผีอีกอยและปงดง ก กูอยากสตางค์ ผีไปบนโหนอากาศ อมพระเปิงพระปายพระนารายณ์ ต๋นอยู่ฟ้าอยู่ ทรงจ๋ำกูว่าหื้อสูหนี หมอหนี สันว่าสูบ่หนี ค้อนเหล็กกูมีปันสอง ค้อนตองกูมีปันสี่ หื้อสูหนีจากตี้อยู่ตี้นี้ บ่อั้นพญาเวสสุวรรณ จ๋ำกูมาฆ่า กูจักมาฆ่า จ๋ำกูมาตี๋ กูจักมาตี๋ ด้วยอิทธินารี กูมี 84,000 พระธรรมขันธ์ พญาโลกาวิทูใจ๊พรหมกูมาปราบเสือโต้งและเสือนา กูอยากสตางค์ ผีจอมผาและผีโหย กูจักกิ๋นหื้อหมดม้วยก็ม้วย กูจักกิ๋นหื้อก็ฉิบหายก็หื้อฉิบหาย กว่ากูนี้ปิ๊ดเหมือนดังพญางู ไปตี้กูเหมือนหอกดาบเปลวไฟ ต๋ากูใสมามาบเหมือนดังพระอาทิตย์ กูจักวิดใส่หัวผีต๋าย กั๋นสูบ่หนีเป๋นอานาปานาแก่พรหมกูเน่อ โอมพุทโธพุทธัส ก๋ำจัดเคราะห์ร้ายตังหลายออกไป โอมธัมโมธัมมัส ก๋ำจัดเคราะห์ร้ายสัพพะเคราะห์ตังหลายออกไป โอมสังโฆสังฆัส ก๋ำจัดเคราะห์ร้ายเสนียดจังไรออกจากบ้านจากจองยังต๋นตั๋วตี้อยู่ของต้านตังหลาย โอมหุลุหุสวะหาย อายุ วัณโณ สุขัง พลัง เอาละศรัทธาญาติโยม อาตมาภาพได้นำศรัทธาญาติโยมไหว้พระ สวดพุทธคุณธรรมคุณตั้งแต่เบื้องต้น และท้ายก็ได้หื้อธรรมะเรียบร้อยแล้วก็สวดบารมีเก้าจั๊นของครูบาเจ้า หื้อศรัทธาญาติโยมพร้อมได้อมมมส้มป่อย ไล่เสนียดจังไรออกจากบ้านจากจอง ไล่ออกจากต๋นตั๋วของต้าน มาแล้วศรัทธาญาติโยมจบไป อาตมาภาพก็จะได้เตสน์น้ำเตสน์ธรรม ลากยาวตั้งแต่ตี 4 ศรัทธาญาติโยมบ่พักเลยนะ ศรัทธาญาติโยม เอ้า ฟังน้ำฟังธรรมแล้วจะได้สรุปในเรื่องเปิดสายต่อไป ตั้งอกตั้งใจ๋รับน้ำฟังธรรมเตสนาพระเจ้า 10 ชาติ ผูกถ้วน 10 เออ ผูกถ้วนหกเน่อศรัทธาญาติโยมเนาะ ผูกถ้วนหกนะ ผูกถ้วนหกเน่อศรัทธาญาติโยมเนาะ ตั้งอกตั้งใจ๋ฟัง ณ บัดนี้เน่อ เอา ตั้งอกตั้งใจ๋ฟัง นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุริตัตตัง ปัตโต โอสิ ภะคะวา ปุริตัตตัง เตสะนัง จาติยัง สะระพุทธา ศีลปารมี ตัตถะโกติ สันตะโว ฟังดูราสะโพธิสัตว์ตังหลาย จัตตังกะ อันนี้พระพุทธเจ้าแห่งเฮาได้เตสนายังพระสารีบุตรเถรเจ้าเมินมาก็มี ผู้มีปัญญาปันเอือด้วยนัยยะนึ่งนั้นเตอ ปุทธาปะรัง ปันติโต สัตโต สันโน เตสะเร ปุตตา ดูราพระสารีบุตรเถรเจ้า ตถาคตา เมื่อก่อนวันนั้นเกิดเป๋นปุริตัตนาคราช มีพญารัตถะเป๋นป้อ มีนางสมุทัชชะเป๋นแม่ อยู่ในเมืองบรรดานาคราชปู้นแล ยังมีปี้น้องเกิดกั๋นก๋านฮ่วมสี่คน จื้อว่าสุตตนาถ โอโสปาติตาตมุกกะนี ว่าอั้นกาละนั้นไปนา ได้อยู่คนละทิศตาง ได้เกิดมีปัญหาเลิกแรงอยู่บนจั๊นฟ้า ก็นาสามารถแก้ปัญหานั้นได้ ตี้นั้นพญาอินทาก็ได้ราธนาองค์ยังพระนันทมหาราชเจ้าอยู่จั๊นฟ้าไปบนกั๋นว่า มหาสัตว์เจ้า รอดแล้วก็นั่งแต้นแก้วนาตนาแก้ปัญหาแก่เตวบุตรเตวดาตังหลาย หื้อหายความสงสัยก็มีอันแล ตี้นั้นพญาอินทาก็กล่าวสรรเสริญเยียนยอ ยังมหาสัตว์เจ้ามากนาว่าเป๋นผู้มีปัญญา ปัญญาแหลมเสียขาดมาคมนักนั้น จื้อว่าปุริตราชเต๊อะว่าอั้น ตี้นั้นปุริตมหาราชได้หันนะ ยังทรัพย์สมบัติอันเป๋นทิพย์แห่งเตวบุตรเตวดาตังหลาย กั๋นเจ้าปิ๊กคืนมาตี้อยู่อดแห่งตน ก็ใค่โปรดเมืองคนจันประเสริฐไปมนต์ จึงกฎหมายอันจะเกิดจันปาตะมีสิ่งเดียวก็คือก๋านนะ ฮักษาศีลนั้นแลนา กั๋นว่าเจ้ากานึ่งใจ๋นั้นแล้วก็กล่าวอำลาป้อแม่แห่งเจ้านั้นก็ไป ตี้แม่น้ำเนรมิตตั๋วคดควันงอนไต แล้วกระตำอธิษฐานเอาศีล ปุสิศีลแปด ว่ามีก๋ายาเนื้อเปื้อหนังแขนขาก็ดี หัวใจ๋ก็ดี สละร่างก๋ายกุเน บุคคละคนใดจุ่งเอาไปเต๊อะ กั๋นว่าเจ้ากระตำอธิษฐานนั้นก็นอนอยู่ตี้เหนือจอมปลวก ปืนต้นไม้ตี้ก๋างแม่น้ำก็มีอั้นแลนา ตถา ในกาละนั้นก็มีพราหมณ์จื้อว่าเนสาตะกับลูกใจ๊แห่งตนจื้อว่าโสมัตตะกุมาร ว่าอั้นก็ปากั๋นไปสอดลากกวางปัน ก็ไปรอดตี้อยู่แห่งมหาสัตว์เจ้าปุริตัตตี้นั้นนา เจ้าปุริตัตอันต้านพราหมณ์สองคนปอลูกหลังอันมหาสัตว์เจ้าก็ร่ำเปิงในใจ๋ว่า กูจักไหว้พระปานว่าตั๋วข้านี้อยู่ตี้นี่มาแต่ก่อน ดังอั้นจักมีของศีลและจรา เหตุนั้นนา เอาควรจักกระตำเป๋นสัจจะแก่ต้านพราหมณ์นั้นเต๊อะ มหาสัตว์เจ้าร่ำเปิงใจ๋สะนั้นก็กล่าวแก่ต้านพราหมณ์ว่า ดูราต้านพราหมณ์เหย ต้านก็มีใจ๋เข่งขราเฮาเต๊อะ เฮาบ่ใจ้งูตั๋วไออันเป๋นพญานาคจื้อว่าปุริตัตนาราชา ว่าอั้นนา ก็จวนยังต้านพราหมณ์ปอลูกไปอยู่ตี้เมืองบาดาลก็มีอั้นแลนา ในกาละนั้นพราหมณ์ตังสองปอลูกก็ไปสู่เมืองนาคเป๋นทิพย์แล้ว ทิพย์อาเป๋นกลับก๋ายเป๋นยังตั๋วประดับประดา ทิพย์พญานาคก็หื้อเจ้าสมบัติเป๋นทิพย์แห่งตน ก็พราหมณ์ตังสองหื้อนาคกัญญาเปยรูปโสมนมมาอุปถากใจ๊สวยสุขสำราญมากนัก มหาสัตว์เจ้าก็กล่าวกับต้านพราหมณ์มาลูกกั๋นตนว่า ดูราต้านพราหมณ์ ข้านี้ถือศีลอุโบสถมารอด ก็มารักษาศีลในเมืองคน ดังนั้นก็เป๋นนิจก๋านบ่ขาดก็มีแล โส ส่วนอันว่าต้านพราหมณ์ป้อนั้น กั๋นว่าอยู่ได้เสวยสัมปัตติทิพย์ในเมืองบาดาลนับได้ปี๋นึ่ง ก็บ่มีใจ๋เข้ามาสู่เมืองคน ด้วยเหตุว่าตนมีบุญอันน้อย ส่วนลูกแห่งตนก็บ่มีใจ๋ใค่ออกมาอั้นแล พราหมณ์จึงออกจวนกั๋นแห่งออกจากอำลามหาสัตว์เจ้า ส่วนมหาสัตว์เจ้าก็มีใจ๋อินดูยังพราหมณ์ตังสองปอลูก ก็มอบอันนา ลูกแก้ววิเศษจักหื้อบังเกิดเข้าของสัมปัตติเป๋นดังใจ๋ตี้กึ๊ดใฝ่จุประก๋าน จึงกล่าวแต่ ดูราต้านพราหมณ์ ต้านไปรอดเมืองคนนั้น จุ่งอย่าบอกแก่คนตังหลาย หื้อจ๋ำศีลในตนาตี้นี้เต๊อะ ว่าอั้นก็มอบแก้ววิเศษหื้อแก่ต้านพราหมณ์ โสภิ ส่วนอันว่าพราหมณ์ผู้เป๋นป้ออันน้อยนึ่ง จึงกล่าวว่า เตวะ ข้าแด่มหาราชเจ้า ข้าบ่ใค่หื้อได้ยังลูกแก้ววิเศษดวงนี้ กั๋นเจ้าไปรอดเมืองคนแล้ว จักออกประหมวดเป๋นฤๅษีจะแล ในกาละนั้นพราหมณ์ป้อแม่ลูกก็ออก จากเมืองอันตี้นั้น อันตะวะแห่งเนื้อต๋นอันตี้เป๋นทิพย์ก็ละลายหายไป แต่เสื้อผืนสีก็มีแต่เสื้อผ้าอันเก่าและปืนหอกดาบเป๋นของกับต๋นเต้าอั้น ปากั๋นเดินเข้าป่าล่าสัตว์เลี้ยงตั๋วเก่าเหมือนดังเก่าก็มีอั้นแลนา ดูราพระสารีบุตร ในกาละนั้นนา มีพราหมณ์คนนึ่งอุปัฏฐากเจ้าฤๅษีต๋นนึ่ง ด้วยก๋านคบยามเจ้าฤๅษีสอนทิพย์ประมนต์ จื้อว่าลำบากพราหมณ์กับปัญญาตังญาแก่มนต์อันนี้ เตจะนานาเอาปิ๊ดงูตังหลายออกเสี้ยงแล ด้วยต้านพราหมณ์ก็เฮียนเอามนต์คาถาเจ้าฤๅษี เดินไปต๋ามลำดับหนตาง แล้วก็ไปเถิงตี้แม่น้ำยมนา ตี้อยู่ผู้ริตาเจ้าฮักษาศีล แล้วก็เยียะสวดทิยายมนต์ตันต๋นตี้ได้เฮียนจากพระฤๅษี ในขณะนั้นนาคตังหลายเป๋นบริวารมหาสัตว์เจ้า ป้อยกระตำแก้ววิเศษแห่งพญาพรหมทัต เปื้อจะเกิดเข้าของ ใจ๊จานตี้ก๋องทราย แล้วก็ปากั๋นลงน้ำเล่นน้ำอยู่ตี้นั้น ฝูงนาคตังหลายได้ยินพราหมณ์ผู้สวดคาถามนต์ก็มีใจ๋เป๋นพยากรณ์ตกใจ๋มากนัก ก็รวดละเสียยังลูกแก้วนั้น ถิ่มตี้ก๋องทรายปากั๋นหนีไป ส่วนอันว่าพราหมณ์ผู้นั้นก็รวดได้แก้ววิเศษอันก้าแปง รวดหนีไปตัสมิง ในขณะเนสพราหมณ์กับลูกแก่ลูกมันก็ไปแสวงหาเนื้อในป่า รวดปะใส่อันลำบากพราหมณ์ผู้นั้นก็หันใส่แก้ววิเศษนานา ฮู้โดยปัญญาแห่งต๋นเป๋นแก้วของพญาพรหมทัต เกยมีคุณกับต๋น ตี้นั้นก็มีใจ๋ใค่ได้ลูกแก้วนานา รวดบ่ฮู้ยังคุณมหาสัตว์เจ้าเกยได้กระตำเมื่อก่อน ปางเมื่อลงไปเกิดไปสัมบัติสมบัติในเมืองนาคก่อนอั้น ก็รวดปากออกมาเจียรจาว่า ดูราต้านพราหมณ์ แก้วดวงนี้เป๋นของข้าว่าอั้น ข้าจักบอกตี้อยู่แห่งพญาปุริตานาถอันมีฤทธิ์นำหน้าแต่ก่อนจะแล ปิวะยัพพญานาคตั๋วนี้ไปเล่นต๋ามบ้านเมืองย่อยตังหลาย ก็ได้เงินเข้าของ จะแล อะระมะตามกล่าวแล้วก็มีใจ๋เป๋นดังข้า จุ่งได้นำเอาไปสู่ตี้อยู่พญานาคนั้นเต๊อะ แล้วเฮาก็เอาแก้วนี้หื้อแต่ต้านว่าอั้น ก็จวนกั๋นไปตี้อยู่สำนักมหาทัตเจ้าก็มีหั้นแลนา ในพราหมณ์ตังสองผู้ได้อู้จ๋าซึ่งกั๋นไปมา ส่วนว่าโสตกุมารอันเป๋นลูกก็กล่าวห้ามยังป้อว่า ดูราป้อเป๋นเจ้าเหย อย่ากระตำฮ้ายแก่มิตรอันเป๋นบาปนักหนาสัตว์เนิน ปางเมื่อเอาสองคนนี้ไปอยู่ตี้เมืองนาควันนั้น ก็เสวยเข้าของอันเป๋นทิพย์มากนัก ด้วยเตจาพญาปุริตนาคราชประก๋านนึ่ง นั้นเฮาก็มารอดจากเมืองนาคว่าอั้น ได้แก้ววิเศษอันเป๋นของป้อบ่ดาย บัดนี้ก็ปอยมีโลภตัณหา จักเอาแก้วนานาบอกแห่งตี้อยู่แห่งพญาพรหมทัตนั้นก็เปิด บ่เปิงควรจะแล เนสัตตพราหมณ์ฟังกำแห่งลูกป้อแห่งอันต้านพราหมณ์สักกำ ส่วนว่าพราหมณ์นั้นก็รวดละป้อเสียอั้น ก็รวดไปบวชอยู่หนีไปอยู่ป่าหิมพานต์ นิทานบวชเป๋นฤๅษี กระตำเปียรกั๋นเสี้ยงอายุกน ก็เกิดไปเกิดพรหมโลกปู้นแล ดูราสารีบุตร ปางเมื่อพระตถาคตะเกิดเป๋นปุริตราชวันนั้นนา ได้นิเสธพราหมณ์บ่ฮู้จักคุณได้กระตำแต่ก่อนอิตานี บัดนี้ก็มาลืมคุณแล้วก็ยับเอาป้อหมองหูส่งตนก็เกียจหื้อแล้วกระตำมา จนกั๋นลงปากแห่งตนมีศีลกูป้อยบ่จักขาด จักหาประโยชน์จะนะบ่ได้ กิริยาได้ตรัสเป๋นปัญญาสัพพัญญู เป๋นพรรณโลกนั้นก็สูญแก่ละนาเหย อุโปสถศีลแปด จุดาอธิษฐานปัตตะหัวติแล้ว กันว่าเจ้ากั๋นนิ่งใจ๋แล้ว อธิษฐานใจ๋หื้อมันกามันกุ้งกับตน แล้วกาลับต๋าตั๋วสอง เอาหัวคดอยู่ในตั๋วพดนะ เป๋นอ่างวง แล้วก็เอาหัวจูวงในต๋นก็นอนอยู่บ่ตวงบ่ติง อัตตาในกะนั้น อรมาตาหมอกงูก็อันปุริทัสสันเจ้าก็ดวดบ่ได้แก้วลูกวิเศษ เอานั้นหื้อเนสัตพราหมณ์บ่จา ในกาละนั้นเนสัตพราหมณ์ลูกดังอันลวดหลุดพ้นทุกดินนาจมลงไปเมืองนาคปู้นแล ส่วนอันว่าหมอกงู ก็พ้นตายาตานเปิ้นติดติดตามมาก็เข้าจับพญานาคนั้นแล แล้วก็มัดเอาจากจอมปลวกแล้วก็ลากไปบุบตี้บนแผ่นดินก็ฟาดไปมา แล้วก็หื้อพญาถอยก๋ำลังออกจากยับพญานาคได้แล้วก็แป๋งตี้คงกว่าไว้เกื้อคนเขา แล้วก็นับเอาพญานาคนั้น ไปเล่นหื้อคนน้อยใหญ่คนตังหลายได้เงินทองมากนัก พราหมณ์นั้นก็นำใส่กังก็เปิดบีบคั้นหื้อก๋ำลังดี ปุริตาโตว่าพญานาคก็บ่มีใจ๋โขดเคียดสักอันนะ ด้วยเหตุกั๋วศีลขาดเต๊ดีๆ นาตุตาปางเมื่อพระพุทธเจ้าอยู่ในโพธิญาณได้สละจีวิตเป๋นตานแก่สัตว์ตังหลาย 500 จาติปางศีลโสภุมมโน พมนากู้ใจ๋กว้างนั้นก็เป๋นอันก็ดี ก็มีโกฏามากนักแลนา ปี้น้องศรัทธาปางเมื่อเกิดมาจาติเป๋นปี้จายจื้อว่าสุทัศโน มีน้องจื้อว่าสุโภตาอาทิตตา มีน้องมีญิงจื้อว่าอากามุขณี ก็มีอันแลนา ตัสมิง ในเมื่อพราหมณ์เอากูไปเล่นดังอั้นมานั้น ปี้จายจื้อว่าโสภาก็มีใจ๋แสวงหาเจ้าปุริตราช นี่แม่น้ำใหญ่ตังอา แม่น้ำคงคายมนา มาอิติปะโต นั้นก็มีน้องจื้อว่าอาทิตตกุมาร แสวงหาเจ้าโต้ยหาปุริตราชเป๋นปี้เจ้า ตี้นั้นเทวโลกตังสามปู้น ลางเตื้อเตวดาอินตาพรหมตังหลาย นำเอาเมือแก้ปัญหาตี้บนจันป่าจันพรหมมิตร จุ่งไปแสวงจุ่งมาเป๋นลิกามปิ๊กไปนั้นเต๊อะโส ส่วนว่าเจ้าสุทัสสะผู้เป๋นปี้แห่งตนก็จักหาตี้อยู่มนุษย์โลกเมืองคนดังอั้น เนรมิตตนเป๋นเจ้าฤๅษีจากมุนีเมืองนาคก็มีอัน ตัสมิง ในขณะนางอาโมกีผู้เป๋นน้อง ใจ๊กิ่งความโต้ยหาปี้เจ้า เนรมิตตนเป๋นตั๋วเขียดน้อยออกจากเมืองนาคราชสู่เมืองคน ก็มาเถิงประตู๋คุ้มพญาปาราณสีก็มีอันแลนา ดูราพระสารีบุตร ในปุริตนาคราชออกมาฟ้อนเล่นอยู่เมื่อนั้น ย่อมดูแลคนตังหลาย กัญญาปี้น้องข้าศึกกูก็บ่มีอันจาล่ำเปิงสันนั้น ก็อันญิงจายปี้น้องฟ้อนเล่นก็กีเต อดละอายแก่ปี้น้องตังหลาย ผิว่าคุดก็ดังอั้น ฟ้อนเล่นดังอั้น ข้าศึกญาติตังหลาย อัตตะในกะนาปะตะตาคตะก็เล็งดู หันเจ้าสุทัสสะปี้เจ้าเตียวมาดังอั้น เล่นไปต๋อนลาปี้แห่งตนก็มีอันแลนา เมื่อนั้นพราหมณ์หมอกงูได้หันมหาสัตว์เจ้าคือปุริตราชเข้าใก้ฤๅษีก็เข้าใจ๋ว่า นาคตั๋วนั้นจะไปคบตี๋นพระเจ้าฤๅษี อันก็กล่าวว่าดูราเจ้าฤๅษีดัง หรือว่านาคตั๋วนี้คบตี๋นเจ้า หรือว่าคบแต่จะได้ น้อยใจ๋ไปเต๊อะ ข้าจักอักษาต้านจะแล อัฏฐา ในกาละนั้นเจ้าฤๅษีก็ตอบว่า ดูราต้านพราหมณ์ เพราะหมอกงูนาคตั๋วนี้จักบ่กระตำฮ้ายแก่กูดังอั้น อันว่าบุคคลาเป๋นหมอกงูเสมอดังมือแล้ว ว่าเป๋นอันดังอั้นแลนา บ่เข่งขามสักอัน เจ้าฤๅษีอรัมมตะหมอกงูก็จากกั๋นอู้ดังอั้น ดูราเพราะหมอกงูว่ามึงจะมีเตจามากนัก เอานาคตั๋วนี้ มารบกับเขียดตั๋วน้อย บ่กั๋วว่าจะลือ หรือเรียกเอาน้องญิงแห่งตนออกมาอั้นแล เมื่อนั้นอสมุกนาคราชฮ้องเสียงเหมือนดังเขียดน้อยสามตี แล้วก็เต้นออกจากเกศาสดา ก็มาจับอยู่บนบ่าเจ้าฤๅษีเป๋นปี้เจ้า ก็คายปิ๊ดออกมาเหนือแผ่นดินแห่งตน 3 บาท แล้วก็เข้าไปอยู่เหนือเกศาสดาแห่งเจ้าฤๅษีเป๋นปี้แห่งตนดังวันนั้นแล ในกาละสุทัสสนาคราช สำแดงพิษสาบาทหื้อแก่คนตังหลาย มีพญาพราหมณ์สิเป๋นประธาน เป๋นดังมหาสัตว์เจ้า ว่ามีพิษนั้นเตจะแก่กล้ามากนัก ปู๊นพิษขึ้นไปบนอากาศ ดังอั้นฝนตกอยู่มาประมาณแล้งนาน 7 ปี๋ และอันปิว่าเป๋นนา ตี้นั้นแผ่นดินอ่อนดังอั้น และยามนาต๋ายเขาตังหลายสิบหายมวยมาน ก็สุทัสสานาคราชกล่าวสนั่น ก็ขอหื้อพญาปาราณสีดังอั้น พญาปาราณสีขุดขุมไว้สำอาด มีประมาณลึกได้ 3,000 วา แต่ละขุมเต๋มไปโดยหญ้าแห้งตังหลาย ขุมนึ่งเต๋มไปโดยขี้งัว และขุมนึ่งเต๋มไปโดยหญ้าดิบ มลมอนสัตว์ตกพิษแห่งนางสุมาเกสาบาท ตกลงไปหลุมขี้งัวตลับนอนนั้น ก็บังเกิดเป๋นควัน ทั้งปุงอัญญานั้นเป๋นกระจาดแล้ว เตจะแห่งพิษตังหลายสมุทรนี้ก็รวดสลาบโดย ป้อหมองูยืนอยู่บ่ไก๋ ตะอันผีหิวหมองูได้ถอก หลากเสียงอันได้ฮับพิษบาดเจ็บก็เป๋นนา เลือดค้างอยู่ในตนตั๋ว เกิดเป๋นเรื้อรังดังอั้น ป้อหมองูได้ฮับความลำบากก็มีหั้นแลนา ในขณะนั้นพราหมณ์หมองูก็มีหันพญามารอดตน ดังอั้นก็เอิ้นกล่าวแก่ปอยว่า พญานาคตั๋วนี้มีเตจะฤทธิ์ตุราภะสะโรตถาคตะ ได้ยินกำเป่าเต๋มตนก็ออกจากบ่วงขังได้เนรมิตเป๋นเครื่องประดับประดาทิพย์ตังมวล เป๋นเทวบุตรก็มีอันเป๋นดัง สุทัสสานาคราชกโมเนรมิตเป๋นเทวบุตรเทวดาออกมายืนอยู่ข่วงหลวงพญาปาราณสีสาปิ อันว่ามาตาแห่งเจ้าปุริตาก็เป๋นน้องญิงแห่งพญาปาราณสี เหตุนั้นพญานาคตังหลายปี้น้องก็เป๋นหลานแห่งพญาปาราณสี เมื่อพญาปาราณสีฮู้ว่าเป๋นหลานแล้วก็ปาเก๊าตังสามไปอยู่ตี้ปราสาทก็มีอั้นแลนา โส ราจาพญาปาราณสีนั้นก็เป๋นคนเจียรจาซึ่งกั๋นไปมา นาคราชดูราหลานอัก ไอ้อันเจ้าประดับประโดยเตจานุภาพแลนา โส ราจาพญาปาราณสีนั้นก็เป๋นคนเจียรจาซึ่งกั๋นไปมา นาคราชดูราหลานอัก ไอ้อันเจ้าประดับประโดยเตจานุภาพ สอนแห่งพญาปาราณสีเป๋นลุงแห่งตนเป๋นปา อำมาตย์โจนางเป๋นดังแล้ว มัทธุราลูกมหาราชได้ประมาทตันรักษาศีลแปดตันอัน เมื่อพญานาคราชเป๋นประธานก็อำลาพญาปาราณสีตนเป๋นลุงก็สู่เมืองพญานาคเป๋นตี้อยู่แห่งตนก็มี วันนั้นพญานาคราชตนจื้อว่าปุริตาโต ฮักษาศีลอยู่หั้น กำเก่าบ่ขาดจุติต๋ายเป๋นปุริตานาคราชา เอาตนไปเกิดเตวาสุคติจันฟ้าสวรรค์ก็มีหั้นแลนา ภิกขเว ดูราภิกขุตังหลาย อันว่าขัตติยาตระกูลใหญ่ตังมวลก็คือได้แก่พญาสีโสธนานางสรีมหาปัญญา อันเป๋นป้อเจ้าแห่งปาตาคตะในกาลบัดนี้ เนสัตถพราหมณ์นั้นก็ได้แก่เตวทัต กาลวันนี้และปุริตัสเป๋นบำเพ็ญด้วยปารมี เอวังโลกัตถาโต ได้แก่พระตถาคตะเป๋นตี้จั้งเตเปิ้งแก่โลกตังสาม กาลตุมเห อันติภวันเตสุ ต้านตังหลายปรารถนา ปรารถนาเอาสุขสามประก๋านเป๋น มีนิพพานเป๋นตี้แล้ว ประโยชน์สา ริโยสาเน ปริโยสัน จุ่งกล่าวนำจื้อไว้ในมโนตวายวิถีจีวิต ปุริตัสจาตะโลกบำเพ็งตา ศีลาปารมี แม่นดังจักได้เถิงสุขสามประก๋าน นิพพานเป๋นตี้แล้ว เป๋นบุคคลาผู้ใดต๋ามปุริตัสดวงประเสริฐ ตานกำจูศาสนา อุทิศบุญกุศลไปหายังป้อแม่สรรพวงศา จุติต๋ายปรา มีอานิสงส์มากนัก มาเสียยังประตู๋อบาย ปุริตาจาตกัง ก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยมตังหลายเนาะ อาตมาภาพได้เตสน์น้ำเตสน์ธรรมจบลงไปแล้วศรัทธา อาตมาภาพก็จะได้อนุโมทนากับต้านเจ้าภาพ ก็แม่จันเพ็ญ คำโพธา พร้อมด้วยคณะเปื้อนฝูง ได้เป๋นเจ้าภาพกั๋นนี้เน่อ แม่จันเพ็ญเนาะ ฟังอยู่ตี้หอพัก อันนี้ก็หันคืนเข้ามาตางเฟซตางไลน์เนาะ ก็อนุโมทนาสาธุตวย คุณโยมสมศรี ใจบุญ อนุโมทนาสาธุเน่อ คุณโยมสมศรี โยมสมศรี ใจบุญ ก็อนุโมทนา โอ้ อนุโมทนากับโยมแม่นงรัก พิษทองจา มะลิวัลย์ มะลิวัลย์ วิญญาเงือกเนาะ อนุโมทนาเน่อ สาธุ แม่นงรักเนาะ แล้วก็วิไลพันธ์ วิไลวรรณ วิไลพร มณีวรรณ อนุโมทนา โยมพิกุล ปัญชัย สาธุ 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 อนุโมทนาสาธุเนาะ ฟังธรรมะแล้วก็หื้อมีก๋ำลังอกก๋ำลังใจ๋แก้ปัญหาชีวิตประจ๋ำวันของเฮาทุกท่านทุกคนเนาะ น้ำธรรมกำสอน น้ำธรรมกำสอนตี้อาตมาภาพได้เตสน์นี้จื้อว่าพระเจ้า 10 จาติกัณฑ์ถ้วนตี้หก ในเรื่องนี้ พระพุทธเจ้าเฮาก็ได้ตรัสเตสน์เตสนาแก่พระสารีบุตรเถรเจ้า เมื่อสมัยพระพุทธเจ้าเฮาได้เกิดเป๋นภูริทัตนาคราช อยู่ตี้เมืองปาราณสี อยู่มาวันนึ่ง ญาติโยมตังหลาย เจ้าภูริทัตนาคราชนี่ได้เป๋นหัวหน้าพญานาคอยู่ในเมืองบาดาล เจ้าภูริทัตนาคราชนี้เปิ้นมีปี้น้องอยู่ตวยกั๋น มีพญารัตถะ และนางสมุททะ เป๋นต้น อยู่มีปี้น้องตวยสี่คนตวยกั๋น จื้อว่าภูริทัต เนสาตพราหมณ์เนี่ย มีสี่คนตวยกั๋นอยู่ในหั้น ญาติโยมตังหลาย เมื่อภูริทัตนาคราชนี้ว่า โอ้ อยู่ในตี้นี่ก็เกิดความเบื่อหน่าย เกิดเข้าอยู่กำจูศาสนา ตี้เฮาจะได้เกิดมาเป๋นจาติตี้ดีนั้น จะต้องมีศีลเป๋นต้น ภูริทัตนาคราชนั้นก็ได้เข้าไปจ๋ำศีลอยู่ ศรัทธาญาติโยม ขึ้นมาจ๋ำศีลบนจอมปลวกอยู่ตี้ในป่าแห่งนั้น ก็ได้มีพราหมณ์ป่าสองคนป้อลูก ไปเซาะไล่ฆ่าสัตว์ฆ่าสิ่งตังหลาย ไปเซาะต๋ามอาชีพของเขา ก็ไปเซาะไปนี่ ก็ไปปะใส่เนี่ย ศรัทธาญาติโยม ไปปะใส่ภูริทัตนาคราช ภูริทัตนาคราชก็เลยเล่าหื้อสองคนป้อแม่ป้อลูกเนี่ย ว่าอย่างนั้นปาไปในเมือง ด้วยบุญกุศลจาติปางก่อนนั้น ได้อยู่ในเมืองหั้น แต่บุญน้อยกาเนาะ ศรัทธา ป้อเปิ้นบุญน้อย ผ้าเก่าๆ กลับเป๋นเพชรเป๋นพลอย เพราะว่าเป๋นของติ๊บอยู่ในเมืองนาคราช ไปเสวยอยู่หั้นเมินพอสมควร เมินเข้าเมินเข้าก็เกิดใค่ปิ๊กบ้านปิ๊กเมือง ก็เลยอู้กับลูกเปิ้นว่า เฮาปิ๊กบ้านปิ๊กเมืองเนาะ ศรัทธาญาติโยม ลูกของต้านพราหมณ์นะว่า โอ้ ถ้าปิ๊กไปแล้วเฮาจะบวชเป๋นฤๅษีดีกว่า ไอ้กะ ปิ๊กมาเถิงเมืองคนนะ ศรัทธาญาติโยม ตี้เป๋นติ๊บเป๋นทองคำนั่นน่ะ โอ้ ก๋ายเป๋นตุ๊กข์เหมือนเก่า เพราะอยู่ในเมืองบาดาลเป๋นของติ๊บหมด ศรัทธา สองต้านพราหมณ์ป้อลูกนั้นก็ตุ๊กข์เหมือนเก่า ไปเซาะฆ่าสัตว์ตัดชีวิต ในขณะนั้นก็มีเนสตพราหมณ์คนนึ่ง ก็ไปเซาะล่าสัตว์ตัดชีวิต ก็ไปปะใส่พญานาคละแก้วไว้ หื้อกับสองป้อลูกตี้คราวตี้แล้วนั้นลงไป ก็ใค่ได้ ก็เกิดความใค่ได้ ก็ได้ไปบอกตี้อยู่ตี้เนี่ย ลูกของต้านพราหมณ์ว่า ป้อ จะไปอู้อย่างอั้นนะ จะไปบอกแน่ตี้อยู่ขององค์พญานาคราชนะ เฮาได้มีความกตัญญูอย่างอั้นอย่างอี้ ศรัทธาญาติโยม ห้ามป้อ ป้อบ่ฟัง ก็เลยหนีไปบวชเป๋นฤๅษีอยู่ป่าหิมพานต์แม่ ญาติโยมตังหลาย ป้อของต้านพราหมณ์นั้น ได้แก้วแล้วก็แก้วหลุดมือไป แก้วนั้นก็หลุดไปเถิงเมืองพญานาค เออ บ่ได้สักอย่าง เนสตพราหมณ์ก็เลยไปยับเอาพญานาคนั้นมา เหมือนกับ ญานาคเนี่ยเปิ้นถือศีลก็บ่หื้อได้ศีลขาด เลยยับไปเล่นไปหนัวไปเล่นละครต่างๆ นานา คนตังหลายก็มีปี้น้องก็กึ๊ดตึงหา ก็เลยปากั๋นแสดงเป๋นฤๅษีพ่อง แสดงเป๋นเขียดน้อยพ่อง ไปเซาะหาอ้ายของต๋น ก็ไปปะตี้เมืองปาราณสีเนี่ย ศรัทธาญาติโยม ไปปะใส่ตี้เมืองปาราณสีเนี่ย โอ้ ไปหันอ้ายก็อินดูอ้าย พญานาคฮู้ว่าฤๅษีนี่เป๋นปี้น้องต๋น ก็เข้าไปกราบ เข้าไปอู้ไปจ๋า เนสรพราหมณ์หันอั้นก็นึกว่าพญานาคไปขบตี๋นฤๅษี ก็เลยถามต่างๆ นานา ฤๅษีก็บอกตั้งแต่ต้นเถิงจบ ศรัทธาญาติโยม อู้จ๋นได้แสดง ได้ฮู้ ได้บอก ได้กล่าว ได้สอน ได้บอกหื้อ จ๋นได้บอกได้เนสรพราหมณ์จ๋นเข้าใจ๋ต่างๆ นานา จ๋นธรรมเรื่องนี้เนี่ย จ๋นจบตั้งตี้ผูกตี้หกเนี่ย ศรัทธาญาติโยม จ๋นจบตี้ผูกตี้หกเนี่ย จ๋นตี้ว่าคนนั้นเป๋นอันนั้น เนสรพราหมณ์เนี่ยก็เป๋นเตวทัตน่ะ ตี้ไล่ทำร้ายพระพุทธเจ้าของเฮา กิ้งหินใส่พระพุทธเจ้าเฮา จ๋นเลือดตี๋นพระพุทธเจ้าเฮานั้นออก แข่งขันกับพระพุทธเจ้าเฮา เปิ้นว่าแข่งบุญแข่งวาสนานะ ศรัทธาญาติโยม มันแข่งบ่ได้ ถ้าเฮาบุญกุศลตี้เฮาได้ทำเนี่ย ธรรมเรื่องเนี่ย พระเจ้าสิบจัดเนี่ยจะจบ เพราะฉะนั้นคนตี้นับถือศีล ตี้เอาศีลตี้เป๋นตี้จั้งตี้เปิ้ง จะได้บรรลุ จะได้ดิบได้ดี อย่างเหมือนตี้อาตมาภาพอู้ตะกี้เนี่ย ศรัทธา เนี่ย ธรรมเรื่องนี้ก็จบตะตี้เนี่ย คนเฮาศรัทธาญาติโยม อี่ป้ออี่แม่ ถ้าคนเฮาถ้ามีศรัทธาจะเยียะอะหยังแล้วนี่นะ ก็มันก็เกิดปัญญา คนเฮาถ้าบ่มีศรัทธาเนี่ย คนตี้บ่มีศรัทธา เหมือนคนตี้บ่มีแขนมีขา คนตี้บ่มีศรัทธาเนี่ย คนตี้บ่มีปัญญาเหมือนคนต๋าบอด ศรัทธาญาติโยม คนตี้มีความสุขเนี่ย คือคนตี้มีปีติ อย่างศรัทธาญาติโยมอะ ไปตะวา เอา บางคนเปิ้นมีความสุขอะ คนตี้มีปีติมันตึงมีความสุข อย่างคนตี้มีศรัทธาก็เปรียบเหมือนคนตี้มีแขนมีขา เฮามีแขนมีขาก็ ถ้ามีศรัทธาเนี่ย ก็เปรียบเหมือนคนมีแขนมีขา เหมือนคนแขนกุดแขนด้วนเนี่ย คนตี้มีปัญญาเหมือนคนต๋าบอด อู้หื้อตึกเต๊อะ ศรัทธาญาติโยม บ่ตึงฮู้เนี่ย แต่คนตี้มีความสุข เปิ้นเนี่ยยังมีความสุขอะ โอ้ นั่นคือคนขาดปีติอี้เป๋นต้น เอาละ ศรัทธาญาติโยม เหลือเวลา 10 นาที อาตมาภาพก็จะหื้อศรัทธาญาติโยมอู้กั๋นช่วงตี้สองเนาะ อู้กั๋นเต๋มตี้ เอา โทรมาตี้ 082-885-7225 วันนี้ต๋อนเจ๊าเนี่ยอาตมาภาพสืบจะต๋าตี้วัด เพราะว่าโยมจากกรุงเทพฯ เปิ้นมาเวลา 10 โมงเนาะ ต๋อนบ่ายก็จะมีคนมาแอ่วหื้อก้าเนาะ ก็วันตี้ 28 นี่ก็จะไปเตสน์ธรรมตี้วัดม่อนฤๅษี ตี้ 28 ตี้จะเถิงในวันตี้ 4 นะ ก็ไปเตสน์ธรรมตี้วัดสิงห์พี วันศีลนะ ศรัทธาญาติโยม สองสามศีลได้อยู่วัดสองศีลนะ ศรัทธา เนี่ย กาลเวลาก็เปลี่ยน เปลี่ยนไป เปลี่ยนไป ศรัทธาญาติโยม บ่าเดี่ยวนี้แหมกำได้เดือนนึ่งแล้วฮะ จะเข้าพรรษา แค่สอง แค่แปดศีลได้ ศรัทธา จบแล้ว บางคนก็ยังบ่ได้ไปวัดก็ไปฮะ บางคนบ่ได้ไปฟังก็ไปฮะ ศรัทธาญาติโยมเนาะ เอ้า โทรมาได้ โทรมาได้ เปิดโทรศัพท์หรือยัง เปิดโทรศัพท์หรือยัง เอ้า 082-885-7225 เอาสายตี้แรก ช่วงสอง เจริญปอน ไหว้สาเจ้า อันนี้แม่ทองกา เจ้า โอ้ ฟังหน่อยแม่ทอง เจ้า วันนี้ได้อัดอันตี้บารมีด้วยนะ เออ ได้อัดด้วย ใผอัดหื้อ เจ้า อัดคนเดียว อัดคนเดียวเก่งเนี่ย คนแก่นี่เก่งเนี่ย เออ เวลานี่ก็อะไรหากะ เออ เปิดฟังกะกะ เออ ยินดี ยินดีแม่ทองเนาะ อันเนี้ย คือความฮู้ดี เออ มีความสุขดีเด้อ เออ ยินดีเนี่ย แม่ทองติดต๋ามแต๊ๆ เนาะ เจ้า บุญรักษาเน่อแม่เน่อ เออ บุญรักษาเน่อ เจ้า เจริญปอน อ้าว แม่ทองลี้ เจริญปอน คนดีมาละ ไหว้เจ้า พระครูเจ้า แม่ฟังอยู่เน่อ แม่เรือน แม่เรือน ว่าจะใด ชัดเจนดี ชัดเจน ธรรมะก็ม่วนดี อ๋อ ม่วนดีเนาะ เข้าใจ๋ดีเหมือนกั๋นน่ะ เข้าใจ๋ดีนะ ฟังกี่โมง 5 โมง เจ้า บุญรักษาแม่เรือนเน่อ เจ้า เจ้า แม่ก๋ำลังใจ๋เน่อ ขอบคุณอนุโมทนาสาธุ เจ้า เจริญ เจ้า เจริญปอน อ้าว เจริญปอน ครับ ครับ ไหว้สาครับ ป้อบุญ ครับ ป้อบุญธรรม วันนี้ไปตางใด วันนี้ก็อยู่บ้านเนี่ยครับ เออ อยู่บ้านนะ ฝนตกก่อ บ่ตกครับ มีแต่ฟ้าฮ้องฟ้าค้างบ่ได้อะ ฮ้อนขนาดเนาะ ครับ ฮ้อน บ่าเดี่ยวนี้ก็ยังนับน้ำหื้อออกเนี่ย เออ ฮ้อนไก๋บ่ได้ ฮ้อนไก๋บ่ได้ แต่จะมาฮ้อนใจ๋เนาะ ครับ ครับ ฮ้อนไก๋บ่ได้ ครับ บุญรักษาป้อเน่อ ติดต๋ามเน่อ ครับผม ติดต๋าม ต๋ามตวยเนาะ ครับ เจริญปอน คิดถึงอยู่เน่อ เจริญปอนเน่อป้อเน่อ เป๋นก๋ำลังใจ๋อยู่เน่อ ขอบคุณอนุโมทนาสาธุเน่อ ครับผม เจริญปอน เจริญปอน โทรมาตี้ 082-885-7225 วันนี้คือสายห่าง ศรัทธาญาติโยม เปื้อหื้อไปแอ่วตะวาเนาะ เอ้า ใผไปแอ่วตะวาลองโทรมา เอ้า ใผไปทำบุญตะวา โทรมาละหั้น เอ้า เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน แม่จ้องเจ้า ดอยสะเก็ด แม่จ้องดอยสะเก็ด แม่จ้องดอยสะเก็ด ฟังตึงวันก่อแม่ ฟังตึงวันเจ้า ม่วนดีเจ้า เออ นั่น ม่วนดีเจ้า อายุแม่เต้าใด ดอยสะเก็ด แม่จ้อง ได้ 60 ปลายหน่อยเจ้า อ๋อ 60 ปลาย แม่ฟังตางสถานี 104 นะแม่เนาะ เจ้า ฟังตึงทุกทิศเจ้า อ๋อ ม่วนดีของอันฟังอาจ๋ารย์ม่วนดีเจ้า อ๋อ อาจ๋ารย์ อ๋อ อาตมาม่วนดีนะ เกยมาตางดอยหล่อก่อ เกยไปเจ้า วัดอภาวิกรมเจ้า อ๋อ ไปหล่อพระเจ้า อ๋อ ตี้หนองเหียงนี่ยังบ่มาเตื้อเนาะ เจ้า นั่นเดี๋ยวไปอยู่เจ้า บุญรักษาแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน แม่จ้องดอยสะเก็ด เจริญปอน บ้านญาติก็มีนะ เจ้า เจริญปอน อยู่ตี้ไหน กราบไหว้สาเจ้า อยู่แม่บัวคำ ศรียาประจ๋ำ อ๋อ แม่บัวคำเจ้า แม่บัวคำ ศรียา แม่บัวคำแม่นก่อ ต้าจาง อยู่หนองล่อง เจ้า ต้าจาง ต้าจาง ต้าจางเนาะ ฟังแต่เจ๊ามาแล้วเนาะ โอ้ ฟังหมดแต่วันว่าเนาะ เออ ยินดีแม่บัวคำเน่อ เจ้า หื้อกำลังใจ๋เน่อ เออ ขอบคุณ ขอบคุณเน่อแม่เน่อ ขอบคุณเน่อ เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า อันนี้แม่สุทัศน์เนี่ย บ่ใจ้ เออ ใผ แม่สาวปางงิ้วแม่เจ้า เออ แม่สาวกา เสียงคล้ายๆ กั๋น แม่สาว แม่สาวปางงิ้ว ฟังแต่เจ๊ามาก่อแม่ เจ้า หื้อกำลังใจ๋อาจ๋ารย์นะเจ้า เออ ขอบคุณแม่สาวเน่อ เจ้า บุญรักษา ขอสุมาเน่อ ตั๊กผิด เจริญปอน เจ้า เจริญปอน เจริญปอน เจ้า กราบนมัสการเจ้า อันนี้ตี้ไหนฮะ แม่จันทร์ ปางงิ้ว ก็เฝ้าจังกั๋นมาได้ล่ำเลยนะเนาะ เออ กี้แม่สาว เดี๋ยวแม่จันทร์มาฮะ เอ้า ปางงิ้วแม่แฮงเน่อ ปางงิ้วน่ะ เจ้า วันนี้ไปตางใด วันนี้อยู่บ้านอยู่เจ้า โอ้ ฮักษาสุขภาพเน่อแม่เน่อ แม่จันทร์เน่อ เจ้า เจ้า มันฮ้อนๆ หนาวๆ เน่อ เจ้า บุญรักษา ปี้น้อง ก๋ำลังใจ๋นะเจ้า บุญรักษา โทรมาตี้ 082-885-7225 จะหมดเวลาแล้วหั้น จะหมดเวลาแล้ว จะกระจาย 082-885-7225 จะหมดเวลาละ สุมาเน่อ 082 ลากยาวเลยนะ ศรัทธาญาติโยม นั่งแต่ตี 4 เนี่ย บ่ลุกไปไหนเลยนะ บ่เข้าห้องน้ำนะ เพราะหยัง กึ๊ดเติงหาศรัทธา เมินๆ อาทิตย์ได้ออกเตื้องเนี่ย 2 ชั่วโมงก็จัดหื้อมันเต็มอิ่มเลยเนาะ 082-885-7225 เน่อ ถ้าใผบ่โทรมา อาตมาภาพจะลาแล้วนะ จะลาแล้วนะ ใผบ่โทรมาแล้วเนาะ บ่โทรก็จะลาแล้วเน่อ ฮู้สึกว่าโทรศัพท์วันเจ๊านี่มันโทรยากหน่อยนึ่ง มันโทรยากหน่อยนึ่ง โทรมาแล้ว เอ้า มีกันครับอยู่ เอ้า เจริญปอน กราบไหว้สาเจ้า ท่านพระครูเจ้า เออ แม่ขมูลก่อเนี่ย เจ้า อยู่แม่ฟังอยู่เน่อ อ๋อ แม่ขมูล แม่ขมูล สบายดีเนาะ ห้างต่ำ สบายดีเจ้า ห้างต่ำ ปี้น้องห้างต่ำ ฝนตกก่อ บ่ตกแล้วเจ้า อ๋อ ยินดีแม่ขมูลเน่อ เจ้า โยมแม่หื้อกำลังใจ๋ท่านพระครูเน่อ กราบไหว้สาเจ้า อนุโมทนาสาธุ ใก้จะหมดเวลา เจริญปอน เจริญปอน ไหว้สาเจ้าท่านพระครู อันนี้ ตัดติดจ้ะ อันนี้แม่สุทัศน์แน่นอนแม่นก่อ เจ้า เออ แม่สุทัศน์ ตะวาไปตะเปิ้นก่อ โอ้ ตะวาม่วนแต่ม่วนว่า เออ มา ดีละ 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 เจ้า คนหลายเนาะ คนหลายเนาะ บุญรักษาแม่เน่อ เจ้า สาธุท่าน บุญรักษา เจริญปอน แม่สุทัศน์มาละ เจริญปอน สายสุดท้ายเนาะ เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู อยู่ตี้ไหน อยู่ดอนชัยป่าแดดเจ้า โอ้ ดอนชัยป่าแดด ฟังน่านฟ้ากั๋นน่ะเนาะ ดอนชัยป่าแดด เจ้า เอ้า เดี๋ยวนี้ฟัง 104 อยู่เจ้า อ๋อ 104 อยู่กา ฟังแต่เจ๊ามาเนาะแม่เนาะ เจ้า ฟังแต่เจ๊าเลยเจ้า เจิญเขาฟังด้วยแม่เน่อ อาตมาภาพมาวันติ๊ดเน่อ เจ้า เจริญปอนด้วยแม่เน่อ ตั้งแต่แม่เน่อเจ้า เจริญปอน เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า อยู่ตี้ไหน อยู่ห้วยน้ำขาวเจ้า โอ้ เมินแล้วบ่ได้ยินเนาะ เจ้า มันโทรบ่ตันเจ้า โอ้ บุญรักษาเน่อ โอ้ มาติ๊กๆ หั้น เจ้า เอ้า มาติ๊กๆ เอ้า เอ้า เจริญปอน เจริญปอน เอาสายสุดท้ายแต๊ๆ เนี่ย เจริญปอน ไหว้สาเจ้าท่านพระครู อยู่ตี้ไหน ใหญ่ อยู่อำเภอลี้บ้านบวกเจ้า อำเภอลี้บ้านบวก เจ้า โอ้ แม่หลง แม่ ลี้บ้านบวก อันแม่หยังฮะ โทรมาเดี๋ยวนี้ ฮะ แม่หลง แม่หลง เจ้า แม่หลง เกยโทรหาอาตมาบ่เกยนี่ อันนั้นยายบ่ได้เบอร์ ได้เบอร์เดียวนี่ เออ ได้เบอร์ เออ อาตมามาติ๊ดเน่อแม่เน่อ เจ้า ยินดีแม่เน่อ เออ เจ้า ฟังเจริญ ม่วน ฟังม่วนดีเนาะ เอ้า ปอแล้วเนาะ จะเวลาหื้อคนอื่นต่อไป เจริญปอนนะแม่เน่อ เจ้า เจริญปอน เจริญปอน เอ้า ปิด ติ๊ดหน้าปะกั๋นใหม่เน่อ ศรัทธาญาติโยม 0828557225 เนี่ยเนาะ ถ้าจะโทรหาอาตมาภาพก็ 087 นะ เบอร์ส่วนตั๋วนะ 0871774469 เบอร์ส่วนตั๋วนะ ถ้าเบอร์ตี้วิทยุกับว่าตะกี้เนี่ย ถ้าส่วนตั๋ว ใผจะโทรหลังไมค์ก็ได้ เอ้า ละศรัทธาญาติโยมขอบคุณ สายเมื่อเจ๊านี้แม่ทองลี้ แล้วก็แม่เฮือนลำปาง ป้อบุญธรรมโป่งหนอง แม่จ้องดอยสะเก็ดเน่อ แม่บัวคำต้าจ๊าง แม่เสาป่างิ้ว แม่จันป่างิ้ว แม่ขมูลแห้งต่ำ แม่สุทัศน์ นะ แม่สุทัศน์ทุ่งปี๊ บ้านดอนชัยป่าแดดเน่อ ห้วยน้ำขาว แล้วก็ อันนี้ปี้น้องตี้ อันนี้ก็ปุ้น แม่หลง ปุ้น บ้านบวกนอกลี้นะ ปุ้นนะ บ้านบวกคนนอกลี้ แม่หลง แม่หลงเน่อ อาตมาภาพมาวันนี้ก็ขอบคุณตี้โทรใหม่ก็ดี โทรเก่าก็ดี โทรบ่ตันก็ดี ขอสุมาอภัย ท้ายตี้สุดนี้อาตมาภาพขออานุภาพแห่งบุญกุศล แห่งคุณของพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า จงมาปกห่มรักษายังศรัทธาต้านตังหลายผู้ฟังทุกคน หื้ออยู่ดีมีสุข ติ๊ดหน้าปะกั๋น สมดังคาถาบาลีว่า สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มาเต อันตรายโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง